ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުމޭ. މި ޕްރެސް ކޮންފަރެންސްގަ ސޯޝަލް މީޑިއާގެ ޒަރީއާއިން މައުލޫމާތު އޮޅޭ ގޮތަށް ފަތުރަމުންދާ މައުލޫމާތަށް އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން ބިންވެރިޔާ ސްކީމްގެ ދަށުން އަޅުގަނޑުމެން ޕްރޮސެސް ކުރިއަށް ގެންދާ ގޮތާ ބެހޭ ގޮތުން އަޅުގަނޑު ތިބޭފުޅުންނާ މައުލޫމާތު ހިއްސާކޮށްލާނަން. މި ޕްރެސް ކޮންފަރެންސްގަ މިހާ ހިސާބަށް އަޅުގަނޑުމެންނަށް ފާހަގަވެފަ ހުރި ކަންތައްތަކާ އަދި އޭގެ އިތުރުން ކޮންމެ ނޫސްވެރިޔަކަށް އަޅުގަނޑުމެން ސުވާލު ކުރަން ދޭ ފުރުސަތުގަ އެބޭފުޅުން ކުރައްވާ ސުވާލުގަ އަޅުގަނޑުމެން އަޅުގަނޑަށް ދެވެން އޮތް އެންމެ ފުރިހަމަ ޖަވާބު ދެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އެންމެ ފުރަތަމަ ކަމަކަށް މި އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ، އަޅުގަނޑުމެން އެޗްޑީސީގެ ފަރާތުން މިއަދު ކޮޅަށް ޕޮލިހުން އަޅުގަނޑުމެންނަށް ޒިޔާރަތް ކުރި. އަޅުގަނޑުމެން މިތިބީ އަޅުގަނޑުމެންގެ ކޮންމެ ތަހުގީގެއް ގެންދިޔަ ކަމުގަ ވިޔަސް އެ ފުރިހަމަ ތަހުގީގަށް ފުރިހަމަ އެއްބާރުލުން ދޭން. އަޅުގަނޑަށް ދެވެން އޮތް ޔަގީންކަމަކީ އެޗްޑީސީގެ ފަރާތުން އަދި އެޗްޑީސީގެ މުވައްޒަފުން ވެސް ހިމެނޭ ގޮތަށް، ޝާމިލްވާ ގޮތަށް، އެޗްޑީސީގެ ފަރާތުން އެއްވެސް މުވައްޒަފަކު ވެސް އަދި އެޗްޑީސީގެ ބެލުމުގެ ދަށުގަ ހުރި އެއްވެސް ކަމެއްގަ އިސްތިސްނާ ވާނެ ނޫނިއްޔާ ބިންވެރިޔާ ސްކީމްގެ ހިމެނޭ އެއްވެސް ފަރާތަކަށް އިސްތިސްނާ ވާނެ ގޮތަކަށް އަޅުގަނޑުމެން އެއްވެސް ކަމެއް މިކޮޅުން ކޮށްފަކާ ނުވާނެ. އެކަމުގެ ފުރިހަމަ ޔަގީންކަން ފެށުމުގެ ކުރިން އަޅުގަނޑު ޔަގީން ކުރަން. އަދި ތިބޭފުޅުންނަށްޓަކާ އަދި ބިންވެރިޔާ ސްކީމްގެ ބިން ލިބިފައިވާ ފަރާތްތަކަށް އެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. ދެން އަޅުގަނޑުމެން ހަމަ އެ ފުރުސަތު ހަމަ މި ފުރުސަތުގަ ދަންނަވާލަން ބޭނުންވޭ. މި ފުރުސަތުގަ ތަހުގީގު ކުރަން އެދޭ ފަރާތްތަކަށް ދޭންޖެހޭ ފުރިހަމަ އެއްބާރުލުން އަޅުގަނޑު މިއަދާ ހަމަޔަށް މި އަންނަ، މި ވަގުތާ ހަމަޔަށް މި އަންނަނީ ދެމުން. އެހެންވީމަ މީގަ ހުރި މައުލޫމާތުތަކާ އަދި ރައްޔިތުންނަށް ބޭނުންވާނެ ސުވާލުތަކުގެ ޖަވާބު ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑު ހިއްސާކޮށްލާނަން. ހިއްސާކޮށްލުމުގެ ކުރިން ޕްރޮސެސްއާ ބެހޭ ގޮތުން އަޅުގަނޑު ދަންނަވާލާނަން. ބިންވެރިޔާ ސްކީމްގެ ރަޖިސްޓްރީ އިޝޫ ކުރަނީ އެޗްޑީސީގެ ފަރާތަކުން ނޫން. އިޝޫ ކޮށްފަ އޮތީކީ ވެސް އަޅުގަނޑުމެންނެއް ނޫން. ކުރީ ސަރުކާރުގެ އިޝޫ ކޮށްފަ ހުރި ބިންވެރިޔާ ޕްލޮޓްތަކެއްގެ ރަޖިސްޓްރީ އެބަހުރި. އެގްރިމެންޓްތައް ހަދަނީ އެޗްޑީސީ ފަރާތަކުން ނޫން. ބިން ހަވާލު ކުރަނީ އެޗްޑީސީގެ ފަރާތަކުންނެއް ނޫން. އެހެންވީމަ މި ޕްރޮސެސް އަޅުގަނޑު މި ދަންނަވާލީ. އަޅުގަނޑުމެން ޝާމިލްވާ ހިސާބަކީ އަޅުގަނޑުމެންގެ މި ޕޯޓަލް މެދުވެރިވެގެން އެޕްލިކޭޝަނެއް އަންނަ ހިސާބަކީ އަޅުގަނޑުމެން އޭގަ ޝާމިލްވާ ހިސާބު. އޭގެ ކުރިން މި އޮންނަނީ އަޅުގަނޑުމެންނާ ހައުސިން މިނިސްޓްރީއާ ދޭތެރޭގަ އޮންނަ މުއާމަލާތްތަކެއްގެ ތެރެއިން ހިނގާ ކަންކަން. އެއީ ވެރިފިކޭޝަން ޕްރޮސެސް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ބައުންޑްރީ ވޯލް ޕަރމިޓަކަށް އަޅުގަނޑުމެންގެ ޕޯޓަލް މެދުވެރިވެގެން އެޕްލައި މި ކުރަނީ، އެ ރަޖިސްޓްރީއެއް އޮންނަ ފަރާތެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. އެހެންވީމަ، އެ ހިސާބުން ފަށައިގެން ބައުންޑްރީ ޕަރމިޓް އަޅުގަނޑުމެން ދޫކޮށްލަނީ. ދޫކޮށްލާ ހާލަތުގަ އަޅުގަނޑުމެން ވެރިފިކޭޝަން ޕްރޮސެސްއެއް އިނިޝިއޭޓް ކޮށްފަ ވާނެ. އެހެންވީމަ، މީ އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދާ ގޮތަކީ. އެހެންވީމަ، ބިންވެރިޔާއަކީ މީގެ ޕްލޮޓްތަކަކީ އަޅުގަނޑުމެން އެއްވެސް ހާލަތެއްގަ، އެއްވެސް އިރެއްގަ ޝާމިލްވެގެން ރައްޔިތުންނާ ހަވާލުކުރި ޕްލޮޓްތަކެއް ނޫން. އެކަން ހަމަ ރައްޔިތުންގެ ވަރަށް ފުރިހަމަ މައުލޫމާތަށްޓަކާ އަޅުގަނޑު އެ ވާހަކަ ދަންނަވާލަން. މިއަދާ ހަމަޔަށް އައިއިރު ފޭސް ދޭއްގަ އަޅުގަނޑުމެން މިނިސްޓްރީ އޮފް ހައުސިންއަށް 709 ޕްލޮޓެއް ފޭސް ދޭކުން އަޅުގަނޑުމެން ހަވާލުކޮށްފަ ވާނެ. އަޅުގަނޑު މި ޕްރެސް ކޮންފަރެންސްގަ ވެސް ދޭން ބޭނުންވާ ޔަގީންކަމަކީ، އަޅުގަނޑުމެން މި އެޗްޑީސީގެ ފަރާތުން ހުޅުމާލެ ފޭސް ދޭއްވެސް އަދި ފޭސް ތިނަކަށްވެސް ދޭންޖެހޭ ބިންތައް އަޅުގަނޑުމެން އެ ފަރާތްތަކަށް އަޅުގަނޑުމެން ހަވާލު ކުރާނެ ކަމުގެ ޔަގީންކަން. އެ ޔަގީންކަން އަޅުގަނޑުގެ އެބައޮތް. ފޭސް ތިނެއް މިވަގުތުގަ ހިއްކުން ހުއްޓިފަ އޮތް ކަމުގަ ވިޔަސް، ވަރަށް އަވަހަށް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުގެ އުއްމީދަކީ އެ މަސައްކަތް ފެށި، އެތަނުގެ ޕްލޮޓްގެ ވެރިންނަށް ވެސް އެ މަސައްކަތްތައް ހަވާލު ކުރުން. މި ޕްލޮޓްތައް ހަވާލު ކުރުން. އެހެންވީމަ، ލޭންޑް ހޭންޑްއޯވަރ ޕްރޮސެސް ފޭސް ދޭއްގެ ތެރޭގަ އަޅުގަނޑުމެން 700، އަޅުގަނޑުގެ ރިކޯޑްސް މި ކުށް ނޫން ކަމުގަ ވަންޏާމު 799 ޕްލޮޓެއް އަޅުގަނޑުމެން ފޭސް ތިނަކުން ހަވާލު ކުރަން އަދި އެބަ އޮތް. އެހެންވީމަ، އެކަމާގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. މި އަޅުގަނޑު މިއަދުގަ ސޯޝަލް މީޑިއާގެ ޒަރީއާއިން މި ދައުރުވަމުން ދާ ބައެއް މައުލޫމާތުތަކުގެ އަލީގަ އަޅުގަނޑު ހަމަ އެއްޗެއް ދަންނަވާލަން ބޭނުންވޭ، މި ވަޑައިން ތިބި ބޭފުޅުންނަށް ސުވާލަށް ފުރުސަތު ހުޅުވާލުމުގެ ކުރިން. މި އަޅުގަނޑުމެން މިކޮޅަށް އިނިޝިއޭޓް ކުރާ ޕްރޮސެސްއަކީ މި ކުރިން ވެސް ދަންނަވާލިހެން އަޅުގަނޑުމެންނަށް ރިކުއެސްޓް ވާމަ އަޅުގަނޑުމެން ވެރިފިކޭޝަން ޕްރޮސެސްއެއް އަޅުގަނޑުމެން މިނިސްޓްރީ އޮފް ހައުސިންއާ އެކީގަ ކުރިއަށް ގެންދަނީ. މީގަ އަޅުގަނޑުމެންނަށް ފާހަގަ ވެފަ އެބަ ހުރި އިރެގިއުލަރިޓީސްތަކެއް. އެކަން ސާފުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވާނީ މިނިސްޓްރީ އޮފް ހައުސިންއަށް އަޅުގަނޑުމެން ހުށަހަޅާފަ. މިނިސްޓްރީ އޮފް ހައުސިންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އެކަން ޔަގީންކޮށްދޭ ލިޔެކިޔުންތަކެއް މިއަދު ތިބޭފުޅުންނަށް މި ސޯޝަލް މީޑިއާގެ ޒަރީއާއިން ފާހަގަވެގެން މި އަޅުގަނޑުމެން މިކޮޅުން އެޗްޑީސީގެ ފަރާތުން ވަކި ގޮތަކަށް ޕްލޮޓްތަކެއް މި ވަކި ފަރާތްތަކަށް ދެނީއޭ ސޯޝަލް މީޑިއާގެ ދައުރުވަމުން މި ގެންދިވި. އެއީ ހަގީގަތާ ހިލާފަށް. އެ އަޅުގަނޑުމެންގެ ވެރިފިކޭޝަން ޕްރޮސެސް އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ ގޮތް. އެހެންވީމަ ވަރަށް ސާފުކޮށް އެބަ އިނގޭ އޭގަ ކޮން ތާރީހެއްގަތޯ އަޅުގަނޑުމެން މި އެ ރިކުއެސްޓް ފޮނުވީ، އެއަށް ހަވާލާދީ އަޅުގަނޑުމެންނަށް މި ސިޓީ ފޮނުވާފަ އޮތީވެސް. ދެން ހަމަ ދަންނަވާލަން ބޭނުންވޭ، މިކަން އަޅުގަނޑުމެންނަށް މި ހައިލައިޓްވި ސަބަބަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން ޔަގީން ކުރާއިރުގަ އެއް ޕްލޮޓަކަށް މި ދެފަރާތަކުން އެދުނީމަ، އެހިސާބުން އަޅުގަނޑުމެންނަށް އެކަން ހައިލައިޓްވެގެން އަޅުގަނޑުމެން މި ފޮނުވަނީ މިނިސްޓްރީ އޮފް ހައުސިންގެ ފަރާތަށް ވެރިފިކޭޝަން ޕްރޮސެސްއަކަށް. މިގޮތަށް ހިނގާދިޔަ ދެ ޕްލޮޓެއްގެ މައުލޫމާތު މިއަދު ސޯޝަލް މީޑިއާގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދައުރުވަމުން ގެންދިޔައީ. އެހެންވީމަ، އެ ދެ ޕްލޮޓުގެ މައުލޫމާތު އަޅުގަނޑުމެން މި ހައުސިން މިނިސްޓްރީ މެދުވެރިކޮށް ވެރިފައި ކޮށްފަ އަޅުގަނޑުމެން މި ޕްރޮސެސް މި އިނިޝިއޭޓް ކުރީ. އަޅުގަނޑުމެން އެއްވެސް ހާލަތެއްގަ މިނިސްޓްރީ އޮފް ހައުސިންނުން ނާންގާ ފަރާތަކަށް އަޅުގަނޑުމެން މިތަނުން ބިމެއް ހަވާލުކޮށްފަކާ ނުވާނެ. އެހެންވީމަ، އެކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑުމެން އަރުވަން. މި އެއީ އަޅުގަނޑުމެން މިކަން ކުރިއަށް ގެންދާ ގޮތަކީ ވެސް، ގެންގޮއްސަ އޮތް ގޮތަކީ ވެސް. އެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑުގެ އެބައޮތް. އެހެންވީމަ، އެކަން ހަމަ ހުރިހާ ބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ އަޅުގަނޑު ދަންނަވާލަން. ދެން މި ފުރުސަތުގަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، އަޅުގަނޑުމެންނަށް އެޕްލިކޭޝަންސް މިދެންނެވި ދެފަރާތުން އައިއިރުގަ އަޅުގަނޑުމެންނަށް އެބަ ހުރި މާލެ ރައްޔިތުން ނޫން ރައްޔިތުން ވެސް ރަޖިސްޓްރީ އަޅުގަނޑުމެންނާ ހަމައަށް ފޯރުކޮށްދީފަ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ޔަގީން ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑުމެން އެޗްޑީސީގެ ފަރާތުން ޔަގީން ކުރަންޖެހޭ ކަމެއް މީ. އެހެންވީމަ އެކަން އަޅުގަނޑުމެން ކުރީ. އަޅުގަނޑުމެން މިތަނުގަ އެޗްޑީސީގެ ފަރާތުން އަދި މުވައްޒަފުން ވެސް އަމަލުކޮށްފަ ވާނީ ހަމަ ދެފުށް ފެންނަ ސާފު ގޮތަކަށް. އެހެންވީމަ އެކަން ހަމަ މައުލޫމާތަށް އަޅުގަނޑު ދަންނަވާލީ. މި ޕްރޮސެސްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފުރަތަމަ ޕްލޮޓްގަ އަޅުގަނޑުމެންނަށް މައުލޫމާތު މި ޕާމިޓަށް އައީ 30 ޖޫން، އެއީ ޕްލޮޓް ނަމްބަރު 20768ގަ. އަދި އޭގެ ފަހުގަ 17 ޖުލައިގަ އަޅުގަނޑުމެންނަށް ދެވަނަ ރިކުއެސްޓެއް އައުމާ ގުޅިގެން އަޅުގަނޑުމެން 26 ޖުލައިގަ ވާނީ މިނިސްޓްރީ އޮފް ހައުސިންއަށް އަޅުގަނޑުމެން ހިއްސާކޮށްފަ. އޭގެ ޖަވާބު އަޅުގަނޑުމެންނަށް މި ލިބުނީ 15 އޮގަސްޓުގަ. ހަމަ އެއާއެކީގަ ޕްލޮޓް ނަމްބަރ 20821 އަޅުގަނޑުމެންނަށް ފުރަތަމަ ރިކުއެސްޓް އައިސް އޮތީ 29 ޖޫންގަ، ދެވަނަ ރިކުއެސްޓް، ބައުންޑްރީ ޕަރމިޓް ރިކުއެސްޓެއް އައިސް އޮތީ 17 ޖުލައިގަ. އަޅުގަނޑުމެން އެ ސިޓީ، އެކަން ވެރިފައި ކުރުމަށްޓަކާ 22 ޖުލައި 2026ގަ އަޅުގަނޑުމެން ވާނީ މިނިސްޓްރީ އޮފް ހައުސިންއަށް އަޅުގަނޑުމެން ހިއްސާކޮށްފަ. މި ދެންނެވި ދެ ސިޓީގެ ޖަވާބު 15 އޮގަސްޓުގަ އަޅުގަނޑުމެންނަށް ލިބިފަ ވަނީ. އެ ޖަވާބު ތިބޭފުޅުންނަށް ހަމަޔަށް މިއަދު ސޯޝަލް މީޑިއާގެ ޒަރީއާއިން ފާހަގަވެގެން ތި އުޅުއްވަނީ. އެހެންވީމަ އެއްވެސް ހާލަތެއްގަ އެޗްޑީސީއަކުންނެއް ވަކި ބަޔަކަށް ޕްލޮޓްތަކެއް ދީ، ވަކި ބަޔަކަށް މިވެނި ކަމެއް ކޮށް، އެހެނެއް ނުހަދާ. މި ޕްރޮސެސް އަޅުގަނޑުމެން މި ފޮލޯ ކުރަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ލިބޭ މައުލޫމާތެއް އަޅުގަނޑުމެންނަށް އިރެގިއުލަރިޓީސް އުޅޭ ކަމުގަ ވަންޏާމު އެ އަޅުގަނޑުމެންގެ ޒިންމާއެއް އެކަންކަން ރަނގަޅު ކުރުމަކީ. އެހެންވީމަ އަޅުގަނޑުގެ އަބުރު ކަތިލަން ވިޔަސް، އަދި ސިޔާސީ މަންފާއެއް ހޯދަން ވިޔަސް، ސޯޝަލް މީޑިއާގެ ޒަރީއާއިން އަޅުގަނޑާ ބެހޭ ގޮތުން ވިޔަސް، އެޗްޑީސީއާ ބެހޭ ގޮތުން ދައްކާ ކޮންމެ ވާހަކަޔަކަށް އަޅުގަނޑު މިހިރީ ފުރިހަމަ ޖަވާބުދާރީވާން ތައްޔާރަށް. އަޅުގަނޑު މިއަދު މިތާނގަ މަޑުކޮށްގެން ނޫނީ އިށީނދެލައިގެން މި އިންނަނީ އަޅުގަނޑަށް ޖަވާބުދާރީ ވާން ޔަގީން ކުރެވޭތީ. އެ ޔަގީންކަން އަޅުގަނޑުގެ އެބައޮތް. އެހެންވީމަ އަޅުގަނޑަށް، އަޅުގަނޑު ކޮށްފަ ނުހުންނާނެ، އަޅުގަނޑަށް ޖަވާބުދާރީ ނުވެވޭނެ އެއްވެސް ކަމެއް މިހާތަނަކަށް. އެ ޔަގީންކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް ރައްޔިތުންނަށް އަރުވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ މި ހިސާބުން ފަށައިގެން ނޫސްވެރިންނަށް ސުވާލު ހުޅުވާލާނަން. މި މޮޑަރޭޓް ކުރައްވާނެ ބޭފުޅަކު ހުންނަވާނެ. އެ ބޭފުޅުން މި ތިބޭފުޅުންނަށް އެ ފުރުސަތު ދެއްވާނެ. އަޅުގަނޑުމެން ހުރިހާ ނޫސްތަކަށް ވެސް ހަމަ ފުރުސަތު ދިނުމުގެ ގޮތުން ކޮންމެ މީޑިއާއަކަށް ވެސް އެއް ފުރުސަތު ފުރަތަމަ އަރުވާނަން، ބޭފުޅުންނަށް ދެ ސުވާލު. ދެން ވަގުތު ވަރަކުން އަޅުގަނޑު. އެހެންވީމަ، ފާރޫޤް މީޑިއާއަކުން އަޅުގަނޑު ދުރުވެ މައިކް ކައިރީގަ ސުވާލު ކުރައްވާ. ސުވާލު ކުރެއްވީމަ އަޅުގަނޑު އެމްޑީ ފުރުސަތު އަރުވާނަން ޖަވާބު. އެހެންވީމަ މީޑިއާ، ނަން ދަންނަވާލައްޗޭ. މި މިހާރު ނޫން ފަރާތުން މޫސާ ރަޝީދު އިނގޭތޯ. މި އަޅުގަނޑުގެ ސުވާލަކީ، މި ސޯޝަލް މީޑިއާގެ މިއަދު ފެންމަތިވެގެން މިއުޅޭ މައްސަލައިގަ މި ފަޒުލް ފާހަގަކުރެއްވި ސިޓީތަކެއްގެ ވާހަކަ ވެސް. އެ ސިޓީގަ އެބަ ހިމެނޭ ފަޒުލްގެ ކޮއްކޯފުޅުގެ މި ނަންތަކާ މި ފަޒުލްގެ ކޮއްކޮއަށް ލިބިފަ އޮތް މި ނުވަތަ މި ރިކުއެސްޓް ކޮށްފައި އޮތް ގޯއްޗެއްގެ ވާހަކަ މި ފެންމަތިވެގެން މިއުޅެނީ. މިކަން ފަޒުލްގެ މި އަޅުގަނޑުމެން ދާއިމީ ލިސްޓަށް ބަލާއިރު ދާއިމީ ލިސްޓުގައި ގޯތި ނުލިބޭ ފަރާތެއް ކަމަށް ކަނޑައަޅާފައި ފަރާތެއް. އެހެންނަމަވެސް، އެޗްޑީސީއަށް މި ފޮނުވި ސިޓީގަ ނުވަތަ މި ވަށާފާރު ރާނަންވެގެން މި ހުށަހެޅި ހުށަހެޅުމުގަ އެބަ ފަޒުލްގެ މި ކޮއްކޮ އެބަ ހިމެނޭ. މިކަން އެއްވެސް ވަރަކަށް މީގެ ކުރިން އެނގިވަޑައި ނުގެންތޯ މިހާ ހިސާބަށް ކަންކަން ގޮސްފަ މިއޮތީ؟ އަދި ފާހަގަކޮށްފި ވަރަށް ގިނަ ބިންތަކެއް އެބަ ހުއްޓޭ މިހާ މި ކޮރަޕްޝަން ނުވަތަ މި ގޮތަށް ބިން ފޯޖުކޮށްގެން ނުވަތަ ކޮންމެ ގޮތެއް ވިޔަސް މިކަން މިހާ ހިސާބަށް ގެނެސްފަ. މިއިން އެއްވެސް ކަމެއްގެ މައުލޫމާތު ފަޒުލްއަށް އެނގިވަޑައިގަންނަވާތޯ؟ އަދި މިވަރުގެ ކަމެއް އެޗްޑީސީގެ ތެރެއިން ހިނގައިގެން ދާއިރު، މަގާމުގަ ދެމިހުންނަން ޖެހޭ ކަމަށް ގަބޫލު ކުރައްވަންތޯ ނުވަތަ އިސްތިއުފާ ދެއްވުމުގެ ވިސްނުން އެބައޮތްތޯ؟ އާދެ، ފުރަތަމަ ކަމަކީ މި އެޗްޑީސީން މިކަން ހައިލައިޓް ކުރީވެސް. އިނގޭތޯ؟ އެޗްޑީސީން މިކަން ހައިލައިޓް ކުރީވެސް. އަޅުގަނޑު އެޗްޑީސީގެ އެމްޑީއަކަށް ހުރެގެން މިތަނުން ދޭ ޔަގީންކަމަކީ، އެ ޑޮކިއުމަންޓް އޮންނަ ރަޖިސްޓްރީގެ ވެރިފިކޭޝަން ޕްރޮސެސް ގެންދާނީ ރެސްޕެކްޓިވް ތަނަކުން. އަޅުގަނޑުމެންނެއް ނޫން. އިނގޭތޯ؟ އެހެންވެ މިތަނަށް މި ހުށައެޅެނީ ޕޯޓަލްއެއް މެދުވެރިކޮށް އޭގެ ސޮފްޓް ކޮޕީ. އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ އޭގެ ސައްހަ ކަމެއް. ދެން މިހާރު ޕޮލިސް އެ އިންވެސްޓިގޭޝަން ޕްރޮސެސް ކުރިއަށް ގެންދިޔަ އޭގެ ސައްހަކަން އެ ބޭފުޅުން ބައްލަވާނެ. އިނގޭތޯ؟ މި އަޅުގަނޑު މިކަން ބަލަން ބޭނުންވާ ކަމުގެ ޔަގީންކަމެއްގެ ގޮތުގަ ނޫންތޯ ތި ވިދާޅުވި ކަން ފާހަގަވެގެން މި އަންނަނީ. އަޅުގަނޑުގެ ލޭ ހިނގާ، އަޅުގަނޑުގެ ކޮއްކޮއެއް ނޫން، އަޅުގަނޑުގެ ބޭބެއްގެ ވާހަކަ ތި ފާހަގަކުރައްވަނީ. އިނގޭތޯ؟ އެހެންވީމަ، ވަކި އާއިލާ ގުޅުމެއް ނުބަލާ، މިކަން އަޅުގަނޑު ޔަގީން ކުރުމުގެ ގޮތުންތާ އަޅުގަނޑުމެން މި ޕްރޮސެސް އިނިޝިއޭޓް ކޮށްގެން އަޅުގަނޑުމެން މި ގެންދިޔައީ. އެހެންވީމަ، މިޔަކު ނެތް ސާފު ނުވާން ޖެހޭ މައުލޫމާތެއް، އަދި ވަޒީފާގެ ދެމިހުރުމަށްޓަކާ އަޅުގަނޑު ކުރާ މަސައްކަތެއް ނޫން މީކީ. މިކަން މިއޮތީ މާ ކުރިންވެސް އިނިޝިއޭޓް ކޮށްފަ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ތަހުގީގު އިދާރާތަކުން މިކަން ބަލަން ޖެހޭ ބެލުންތައް ބަލާފަ އަޅުގަނޑުމެންނަށް އަންގާނެ. އަޅުގަނޑުމެން ނޮޓިފައި ކުރީ މިނިސްޓްރީ އޮފް ހައުސިންއަށް. މިނިސްޓްރީ އޮފް ހައުސިންނުން މިކަންކަން ބައްލަވަމުން ގެންދަވާ. އެހެންވީމަ މިހެން ހުރި ކަމުގެ މި ދެންނެވީ މާ ބައިވަރު އިޝޫސްތަކެއް އުޅޭ ވާހަކައެއް ނޫން. ދެން އުޅޭ ކުދިކުދި މި ޕްލޮޓްގެ ސައިޒް ދިމާ ނުވުމުގެ އެޑްޖަސްޓްމަންޓްސްތަކާ މިކަހަލަ އެއްޗިއްސަކީ މި އަޅުގަނޑުމެން ރެގިއުލަރ ޕްރޮސެސްއެއްގަ މިނިސްޓްރީ އޮފް ހައުސިންއަށް ކޯޑިނޭޓް ކުރަމުންދާ ކަންކަން. އެހެންވީމަ، ތިބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ މި ބިންތައް އިޝޫ ކުރިއިރުގަ އިޝޫ ކުރެއްވީ ވަރަށް ސްޕީޑުގަ. އެހެންވީމަ، މިކޮޅުން ވެސް މަސައްކަތް އޭރުގަ އަޅުގަނޑުމެންނެއް ނޫން ތިބީކީ، ހަމަ ވަރަށް ސްޕީޑުގަ މަސައްކަތް ކޮށްފަ މިއޮތީ. އެހެންވީމަ، މިހެން ހިނގާދިޔަ ކަމެއްގަ ފުށުއެރުންތަކެއް ހުރެދާނެ ކަމަށް ގަބޫލު ކުރެވޭތީ އަޅުގަނޑުމެން އެގޮތަށް އެކަން ފާހަގަކޮށްފައި އޮތީ. އިނގޭތޯ؟ އަޅުގަނޑު ހުސެން 27 އޮންލައިން. މި ފުރަތަމަ ފާހަގަކުރައްވައިފި މި ޖޫން މަހުގަ މިކަން ފާހަގަކުރެވިއްޖެ ކަމަށް، މިކަމާ ގުޅިގެން ތިބޭފުޅުން ކަންކަން މިނިސްޓްރީއަށް ނޫނީ އެހެން ފަރާތަކަށް ފާހަގަކުރަމުންދާ. ޖޫން މަސް ވޭތުވެދިޔަ 7 މަހުގެ ވާހަކަ މި ދައްކަނީ. މަނިކުފާނު ކޮމިޓީއަށް ވެސް ހާޒިރުކުރެވި މި ކަމެއްގެ ވާހަކަ ވިދާޅެއް ނުވޭ. މިއަދު މަގުމައްޗަށް ނޫސްވެރިން މިތަނަށް ޖަމާވެފަ މިތިބީ މިކަމާ ގުޅިގެން 7 މަސް ދުވަހު ކީއްވެތޯއޭ މިކަން ހާމަ ނުކުރެއްވީ؟ އެއްބަނޑުއެއްބަފާ ބޭބެގެ ނަން އޮތީމަތޯ، ކޮންފްލިކްޓް އޮފް އިންޓްރެސްޓް އޮތީމަތޯ މިކަން ސިއްރު ކުރައްވާ ތިހުންނެވީ؟ ކީއްވެގެންތޯ 7 މަސް ދުވަސް ވީއިރު ހާމަ ނުކުރެއްވީ؟ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މިހާރަކު އަޅުގަނޑުމެން މި ފޮނުވާ މައުލޫމާތެއް އެއްވެސް ވަރަކަށް މި ތިބޭފުޅުންނާ ހަމަޔަށް ނުދާނެ ކަމަށް. އިނގޭތޯ؟ މި އަޅުގަނޑުގެ ކޮންފްލިކްޓް އޮފް އިންޓްރެސްޓެއް މީގެ ތެރޭގަ އެކުލެވިގެނެއް ނުވޭ. ނުވާ ކަމުގެ ޔަގީންކަމެއްގެ ގޮތުގަ ދެއްތޯ އަޅުގަނޑު މި ދެންނެވީ މިކަން އަޅުގަނޑުމެން އިނިޝިއޭޓް ކޮށްފަ އޮތްކަން. އެ އަޅުގަނޑަކަށް އަދި ދަންނަވާކަށެއް ނޭނގޭ ސައްހަ ލިޔުމެއްތޯ، ސައްހަ ނޫން ލިޔުމެއްތޯ ވެސް ދަންނަވާކަށް ނޭނގޭ. އެ މި ތަހުގީގު މި ކުރާ އިދާރާތަކުން އެކަން ތަހުގީގު ކޮށްފަ، އެ އަންގަންޖެހޭ ފަރާތްތަކަށް އެންގީމަ އެކަން ކަށަވަރުވެގެން އަންނާނެ. އެހެންވީމަ، މި ތި ދަންނަވާ ސުވާލު 7 މަސް ދުވަސް ތެރޭގަ އަޅުގަނޑު މިއޮތީ އަޅުގަނޑުމެންނަށް ހައިލައިޓްވި ހިސާބުން ފަށައިގެން މާ ލަސްތަކެއް ނުވެ އަޅުގަނޑު މިކަން ނޮޓިފައި ކޮށްފަ. އެހެންވީމަ މީގެ ޕްރޮސެސްތަކެއް އެބަ ހިނގާ. އިނގޭތޯ؟ އަޅުގަނޑު ކުރިން މި ދެންނެވި ހެން މީގަ ބައެއް ތަންތަނުގަ އެބަ ހުއްޓޭ މިކޮޅަށް ބިން މި ޕްލޮޓްތަކަށް އެޕްލައި ކުރައްވާފަ އެބަ ހުއްޓޭ ހަ ފަރާތެއްގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. މާ ބައިވަރު ފަރާތެއް ނޫން. ހަ ފަރާތެއްގެ އިޝޫސް މި އުޅެނީ އާންމު ގޮތެއްގަ. އޭގެ ތެރޭގަ މި ދެ ފަރާތެއް އެބައުޅޭ މި ރަށަކަށް ނިސްބަތްވާ ދެ ބޭފުޅުން ވެސް. އިނގޭތޯ؟ ރަށަކަށް ނިސްބަތްވާ ދެ ބޭފުޅުން ވެސް. އެހެންވީމަ މިހެން ހުރި ކަމެއް ވެއްޖެޔާމު އަޅުގަނޑުމެން ހަމަ ހައިލައިޓް ކުރާނެ ކުރަންޖެހޭ ފަރާތަށް. އިނގޭތޯ؟ މީގަ އަޅުގަނޑުގެ އިންވޯލްވްމަންޓެއް މިއަކު ނެތް. ވަރަށް ސާފުކޮށް އަޅުގަނޑު މި ދެންނެވީ. ޝުކުރިއްޔާ. ފަޒަލް ދެންމެ ތި ވިދާޅުވީ މަނިކުފާނަށް އެނގިވަޑައި ނުގަންނަވައޭ މީ ސައްހަ ލިޔުމެއް ކަމެއް ނޫން ކަމަށް. އެޗްޑީސީން ފޮނުވާފައި ސިޓީއާ ނުވަތަ ހުށަހަޅާފައި ގޯއްޗާ ބެހޭ ލިޔުންތަކާ ބެހޭ ގޮތުން އަޅުގަނޑު ވަކިވަކިން ސުވާލު ކޮށްލާނަން. މި މިހާ ދުވަސް ވީއިރުގަ މި ދައްކަނީ ގޯތިތަކެއްގެ ވާހަކަ ފަޒުލް އިނގޭތޯ. މަނިކުފާނު އަޅުގަނޑު ފޯނަށް ޖަވާބު ނުދެއްވާ އެއްކަހަލަ ނުބައްލަވާތޯ އޮތީ މިހާތަނަށް؟ ބައްލަވާފަ އޮތިއްޖެ އެނގޭނެ ބައްލަވާފަ އޮތްކަން. މީގަ ޕްރޮސެސް އަޅުގަނޑުމެން އިނިޝިއޭޓް ކޮށްފަ މިވީ. އިނގޭތޯ؟ އެހެންވީމަ އެކަން މި އަޅުގަނޑު ފިޔާޒަށް ސުވާލު ކުރަން ފުރުސަތު ދީފިން. އެހެންވީމަ ޖަވާބު ކުރަން، ސުވާލުގެ ޖަވާބު އަޅުގަނޑު ދޭން ފުރުސަތު ދެއްވާ އަޅުގަނޑު. އިނގޭތޯ؟ އެކަންނޭ ރަނގަޅު ގޮތަކީ. އެހެންނޫނީ އަޅުގަނޑު މި ޕްރެސް ކޮންފަރެންސް ބޭއްވުމުގެ ބޭނުމެއް ނެތްތާ. ދެއްތޯ؟ ދެން އެހެންނޫނަސް މި ކޮންމެ މި މޮޑަރޭޓް ކުރައްވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. ކޮންމެ ބޭފުޅަކަށް ދެ ސުވާލު، ފުރަތަމަ ބުރުގަ އެއް ސުވާލު، ދެވަނަ ބުރުގަ ދެވަނަ ސުވާލު ކުރުމުގެ ފުރުސަތު އަޅުގަނޑު ފަހިކޮށްދޭނީ. އިނގޭތޯ؟ މި އަޅުގަނޑުމެން އިނިޝިއޭޓް ކޮށްފަ މި އޮތީ ޕްރޮސެސް. ދެއްތޯ؟ އަޅުގަނޑުމެން އިނިޝިއޭޓް ކޮށްފަ މި އޮތީ ޕްރޮސެސް. އެ ވާހަކަ އަޅުގަނޑު ކުރިން މި ދެންނެވީ. މި އޮތީ ލިބިވަޑައިގެންނެވި ޖަވާބު ލިބިވަޑައިގެންނެވި ކަމަށް ވަނީ. މި އަޅުގަނޑުގެ ސުވާލަކީ އަޅުގަނޑު މި ބުނީ ބޭފުޅުން ފުރަތަމަ ފޮނުވާފައި އޮތީ އިނިޝިއޭޓިވް ނަންގަވާފައި، ނަންގަވާފަ އޮތްކަން މި ފެންނަނީ ޖުލައި 24، 2024. އެހިސާބުން މިދިޔަ މުއްދަތު ތެރޭގަ އެ ލިޔުންތަކަކީ ފަޒުލު އެއްކޮށް އާއިލާ ބޭފުޅާ ހިމެނޭ ގޮތަށް ތި ވިދާޅުވީ ހަ މީހުންގެ މައްސަލައެއް ނުކުރޭ. އެ ލިޔުންތަކަކީ ސައްހަ އެއްޗެއްކަމެއް ނުބައްލަވާ އޮތީ ކީއްވެގެންތޯ؟ ބައްލަވާފިއްޔާ ބެއްލެވިންތޯ؟ ސަރުކާރު ހިމެނޭ ގޮތަށް ފަޒުލް ވަރަށް ބޮޑު ޒިންމާއަކާ ބިންތަކަކާ ހަވާލުވެ ތިބި ފަޒުލް ބެއްލެވިންތޯ؟ ޖުލައި 24 ފެށިގެން މިކޮޅުން ސޮއިކޮށްފަ ހައުސިން މިނިސްޓްރީއަށް ފޮނުވި ލިޔުމެއް ފަޒުލަށް ޑިސެމްބަރ 6، 2023ގަ ހުރިހާ ބާރެއް ބޯޑުން ދެއްވާފަ އޮތީ. ކޮމިޓީގެ ވަރަށް ފަހުން ވެސް މަނިކުފާނު ވިދާޅުވި، އެ ހުރިހާ ޒިންމާއެއް ބޮލުގަ އަޅުއްވައިގެން ހުރިއިރުގަ 24 ޖުލައިގަ ފޮނުވި ސިޓީއެއްގަ ހަ ގޯއްޗެއްގެ މައްސަލަ، ހަ ބިމެއްގެ މައްސަލަ ރޭޒް ކުރެއްވި އިރުގަ ކީއްވެގެންތޯ އެއީ ސައްހަ ލިޔުންތަކެއްކަން ހުށަހަޅާފަ އޮތީ ނުބެއްލެވީ؟ މި ފިޔާޒް އަޅުގަނޑު ރަނގަޅުކޮށްލަދޭނަން. އިނގޭތޯ؟ ހަ ގޯއްޗެއް ނޫން. އިނގޭތޯ؟ ޖުމްލަ ދެ ގޯއްޗެއްގެ ހަ ފަރާތެއް. އިނގޭތޯ؟ ދެ ގޯއްޗެއްގެ ހަ ފަރާތެއްގެ ވާހަކަ އަޅުގަނޑު މި ފާހަގަކުރަނީ. މީގެ ތެރޭ މައްސަލަ އުޅެނީ ހަމައެކަނި ހަތަރެއްގެ. އިނގޭތޯ؟ މި ޕްރޮސެސްއެއް މީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ވެސް ބަލަން ޖެހޭ ބެލުންތަކެއް އެބަ އާދޭ މި ހިސާބާ ހަމަޔަށް. ބަލަން އަޅުގަނޑުމެން މިނިސްޓްރީ އޮފް ހައުސިންއާ ވެސް މުއާމަލާތް ކުރަން އެބަ ޖެހޭ މި ކަންކަމުގަ. އެހެންވީމަ އަޅުގަނޑުމެން ވެރިފިކޭޝަން ޕްރޮސެސް އިނިޝިއޭޓް ކޮށްގެން މިއަދާ ހަމަޔަށް އައިއިރުގަ އަޅުގަނޑުމެން ލިސްޓުތަކެއް ވެސް އަޅުގަނޑުމެން ހޯދިން. އިނގޭތޯ؟ ހޯދާފަ އަޅުގަނޑުމެން އަތުގަ މިހާރު ކޮމްޕައިލް ކޮށްފަ އަޅުގަނޑުމެން އަތުގަ އެބަހުރި ބިންވެރިޔާ ސްކީމްގެ ތެރެއިން ފުރިހަމަ ލިސްޓެއް. މީގެ ކުރިން އެ ލިސްޓަކީ އަޅުގަނޑުމެން އަތަށް ލިބިފައި ލިސްޓެއް ނޫން. އެ މީ ކުރެވިފަ ހުރި މަސައްކަތް. އޭގެ ތެރެއިން ޕްރޮސެސްގެ ތެރެއިން ތާ ދެން އަޅުގަނޑުމެންނަށް އިނގޭނީ ކޮން ފަރާތަކަށްތޯ ކުރިއަށް އެލޮކޭޝަންސް ހެދެނީ މި ރަނގަޅަށްތޯ ވެރިފައި ކޮށްލަން ވެސް. ދެއްތޯ؟ އެހެންވެ ތި ސުވާލުގެ ޖަވާބު ދެވިއްޖެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އިނގޭތޯ؟ އެހެން ބޭފުޅެއް. އިނގޭތޯ؟ އެހެން ބޭފުޅެއް. އިނގޭތޯ؟ ރާއްޖެ ޓީވީއިން އިނގޭތޯ. މި ފަޒުލް ތި ފާހަގަކުރަނީ ފަޒުލް އިނިޝިއޭޓް ނެންގެވި ވާހަކަ މި މައްސަލަ. ދެން އިއްތިފާގުން ވެސް ފަޒުލްގެ ބޭބެ ފަޒުލް އެމްޕީ ކަމުގަ ހުންނަވަނިކޮށް މި ހުށަހަޅަން އުޅެނީ މި ގޯތީ ކަންތައް. ދެން މި ޖުލައި 24 ވަނަ ދުވަހު ފަޒުލް ހުށަހެޅުއްވީ އިނިޝިއޭޓް ނަންގަވާ މިކަންތައް ބައްލަވަން ހައުސިން މިނިސްޓްރީއަށް. ދެން އެދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށް މިކަން ނުބެލި އޮވެ ސޯޝަލް މީޑިއާގަ އެކްސްގެ އެކައުންޓަކުން މީތި އާއްމުކޮށް ސޯޝަލް މީޑިއާގަ މިކަން ބޮޑުވީމަ ދެން މިއަދު ޕްރެސް ބާއްވާ ތި ވާހަކަ ދައްކަން. އަޅުގަނޑުގެ ސުވާލަކީ ދެންމެ ވިދާޅުވެއްޖެ މި ތިމަންނާގެ އަނެއް ކޮންފްލިކްޓް އޮފް އިންޓްރެސްޓް ނެތޭ. އެކަމަކު މި ބޭބޭފުޅުގެ މައްސަލައެއް ފުލުހުންނަށް ހުށަހަޅުއްވައިގެން ފަޒުލް މިތާ ހުންނަވަނިކޮށް މި ޝަރުތު ފުރިހަމަވާ ފަރާތަކުން މި ހުށަހަޅުއްވައިގެން މި ގޯތީ ކަންތަކުގަ އުޅުއްވީމާ ހާއްސަ ސަމާލުކަން ދެއްވާ ފުލުހުންނަށް ހުށަހަޅުއްވައިގެން މިކަން ތަހުގީގުކޮށް ބައްލަވަން މަސައްކަތެއް ކުރެއްވިންތޯ؟ ނޫނިޔާމުން މިއަދު މިކަން ހިނގަންދެކަށް މި އިތުރަށް ދެން އިނިޝިއޭޓިވް ނެންގެވި ގޮތަށް އިތުރަށް ނުބައްލަވާ ހުންނެވީތޯ؟ ކޮބައިތޯ އަސްލު މި ކޮންފްލިކްޓް ނެތުމަކީ؟ ދެން ފަޒުލް ބޭބެގެ މައްސަލައެއް ވީމާ މި މައްސަލަ ތަހުގީގުކޮށް ނިމެންދެން އެއްފަރާތް ވަޑައިގަންނަވާ ނުވިސް ކަމަށްތޯ؟ މި އާދެ، ޝުކުރިއްޔާ ހަމަ. އިނގޭތޯ؟ މި އަޅުގަނޑު ކަންނޭނގެ މިކަން މި އިންފޯމް ކުރީ ވެސް ހައުސިންނަށް. އިނގޭތޯ؟ މީގަ މިއުޅެނީ އަޅުގަނޑު ކަންނޭނގެ މި އަޅުގަނޑުގެ ލޭ ހިނގާ ބޭފުޅަކު ހުރި ބޭބޭން ހުރި ކަމުގަ ވިޔަސް، ބޭބޭން ތިބި ކަމުގަ ވިޔަސް، މިދެންނެވި ފަރާތަކީ ހައްގުވާ މީހެއްތޯ ނޫންތޯ ކަނޑައަޅާނީ ހައުސިން. އިނގޭތޯ؟ އެ އަޅުގަނޑުގެ ޒިންމާއެއް ނޫން. އެޗްޑީސީގެ ޒިންމާ އަޅުގަނޑުމެން އޮތީ އަދާކޮށްފަ. އެޗްޑީސީގެ ޒިންމާ ވަރަށް ފުރިހަމައިން، އަޅުގަނޑުގެ ޒިންމާ ވަރަށް ފުރިހަމައިން އަދާކޮށްފައި އޮތީ. އެހެންވެ އަޅުގަނޑު މިތާ ހުރުމަކުން ނެތުމަކުންނެއް މިއަކަށް ހުރަހެއް ނާންނާނެ. އެއީ އެއާ ބެހޭ މައުލޫމާތުތައް އެތަންތަނުގަ ހުންނާނެތީވެ. އިނގޭތޯ؟ އެހެންވީމަ، މިއުޅެނީކީ އެހެންނެއް ނޫން. ތި ބޭފުޅުންނަށް ވެސް އިނގިވަޑައިގަންނަވާނެ. މި ޕްރޮސެސް އިނިޝިއޭޓް ކުރިއިރުގަ، ކޮށްގެން އައިއިރުގަ ވަރަށް އަވަސްއަރުވާލައިގެން މިކަން ކޮށްފަ މި އޮތީ. ދެން ވެރިފިކޭޝަން ކަންތައްތަކެއް ކުރިއަށް ގެންދާ ކަމުގަ ވަންޏާމު އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ޖެހޭނެ. އިނގޭތޯ؟ އެހެންވީމަ، މި ކުރެއްވި ސުވާލަށް ޖަވާބު ދެއްވިއްޖެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ހައުސިން ފޮނުވި ޖަވާބަކީ މި ޝަރުތު ހަމަވާ ބޭފުޅެކޭ، އަނެއް ގާތްގަނޑަކަށް އެ އަޅުގަނޑުގެ ސުވާލަކީ އަސްލު. މި ޖަވާބު ފަޒުލް ދެއްވީ މި ވިދާޅުވާ ފަޒުލް ޝަރުތު އަމުނުވާ ބޭބެ ޝަރުތު އަމުނުވާ ކަން. އެ ހިސާބުން އެކަން ބައްލަވާކަށް ނޫޅުއްވަންތޯއޭ؟ މި އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ މި ޑޮކިއުމެންޓޭޝަން ވެރިފައި ކުރާކަށެއް. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަކަށް، އަޅުގަނޑު ޖަވާބު ދެންދެން މަޑުކޮށްލަ ދެއްވާ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނެއް ނޫން. މި އަންނަނީ އަޅުގަނޑުމެންނަށް ސޮފްޓެއް. އިނގޭތޯ؟ އެހެންވީމަ ސޮފްޓް ވެރިފައި ކުރުމަކީ ޕޮލިހުގެ ކަމެއް. އަޅުގަނޑުމެން އާދެ، އަޅުގަނޑުމެންނެއް ޕޮލިހަކަށެއް މައްސަލައެއް ހުށައެއް ނާޅަން. އިނގޭތޯ؟ އަޅުގަނޑުމެން ހުށައެއް ނާޅަމޭ. އަޅުގަނޑުމެން މިނިސްޓްރީ އޮފް ހައުސިންއަށް އަޅުގަނޑުމެން އިންފޯމް ކޮށްފަ އޮތީ މި ވެރިފިކޭޝަން ޕްރޮސެސްތަކެއް އަދިވެސް އެބަދޭ ކުރިއަށް. އިނގޭތޯ؟ މިކަން ޖުމްލަ ގޮތެއްގަ ހިނގާ ގޮސް އޮތް ގޮތް އަޅުގަނޑުމެން ސާފު ކުރަން ޖެހޭ ދެއްތޯ؟ އެހެންވީމަ އެ މަރުހަލާ ތެރޭގަ އުޅޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެން ބޭފުޅެއް. ނަޒާހަތް ރާއްޖެ. އިނގޭތޯ ފާހަގަކުރައްވައިފި މި ކުރިން ޕޯޓަލުން ހުށަހަޅުއްވާ ބޭފުޅުންނަކީ އެއީ ހަމަ ލިބިވަޑައިގެން ބޭފުޅުން ކަމަށޭ ބައްލަވަނީ. ދެން މިހާރު މި އުޅެނީ ވެރިފިކޭޝަން ޕްރޮސެސްއެއް ކަމަށް ވެސް ފާހަގަކުރައްވައިފި. ދެން ފިޔަވަޅު އެޅުއްވި ކަމަށް ފާހަގަކުރައްވައިފި މީގެ ކުރީގަ ވެސް ޕްރޮސެސްގެ ތެރޭގަ އުޅެނީ. އެހެންވެސް މިއަދުގެ ވަގުތެއްގަ އިންޓަރނަލް މެމޯއެއް ލިބިފައި އިނގޭތޯ މަސައްކަތްތައް މަޑުޖައްސާލުމަށްޓަކާ. މި ހިނގާދިޔަ މުއްދަތުގަ އެ ޕްރޮސެސް ކުރިއަށް ގެންދެވޭއިރުގަ މުހިންމު ކަމެއް ކަމަށް ގަބޫލު ނުކުރެވުނީތޯ މަސައްކަތް ހުއްޓާލެވުނީ؟ ދެން ފަޒުލްގެ ވާހަކައިގަ ފާހަގަކުރައްވައިފި ދެ ގޯއްޗެކޭ ހަ ބޭފުޅެކޭ. އެއީ މި ޕްރޮސެސްގެ ތެރޭގަ ވެރިފައި ނުކުރެވޭ ކަމަށް ވާނަމަ ވުން އެކަށީގެން ވޭތޯއޭ އިތުރު ގޯތިތަކެއް މިގޮތަށް ނޭނގި. ދެ ބޭފުޅުން ހަ ގޯތި އެނގޭ ޕްރޮސެސް ފުރިހަމަ ނުވަނީސް އިތުރު ކަންތައްތަކެއް ނެތްކަމުގެ ކިހާވަރެއްގެ ޔަގީންކަމެއް ދެވިދާނެތޯ؟ 50 ގޯއްޗެއް އުޅޭ ކަމުގެ ވާހަކަ ތުހުމަތުތަކެއް ކިހާވަރެއްގެ ޔަގީންކަމެއް ދެވިފާނެތޯ؟ ދެން ކީއްވެގެންތޯ މިއަދާ ހަމަޔަށް މަޑުކުރެއްވީ؟ އެ ފުރަތަމަވެސް މަސައްކަތްތައް މަޑުޖައްސާލައްވާފަ ކީއްވެގެންތޯ އެކަން ނުކުރެއްވީ؟ ދެން އަޅުގަނޑުގެ އެކުވެރި ދެން ކުރި ސުވާލަކަށް ޖަވާބެއް ނުދެވޭ. އިތުރު ސުވާލެއް އިނގޭތޯ؟ އަޅުގަނޑު ފަހަރަކު ބޭފުޅަކު އިނގޭތޯ؟ ފަހަރަކު ބޭފުޅަކު، ފަހަރަކު ސުވާލެއް އިނގޭތޯ؟ އެހެން މި އެ ބޭފުޅަކު އެކަމާ ޒިންމާވާނެ އިނގޭތޯ؟ މި ތިބޭފުޅާގެ ސުވާލު ތިބޭފުޅާ ކޮށްލެއްވާ އިނގޭތޯ؟ އެހެން ނޫނީ ދެން އަޅުގަނޑަށް ސުވާލު ވެސް އޮޅޭނީނު. އެހެން ނުވާނެ ތިހެން ހެއްދެވީމަ. އެހެން ނުވާނެ. މިހާރު ސުވާލު ވެސް އޮޅިއްޖެ ކަންނޭނގެ. އިންޓަރނަލް މެމޯ ދެއްތޯ؟ އާދެ. މީގަ ޕްރޮސެސް ހިނގާ ގޮތް އަންޑަސްޓޭންޑް ވާން ޖެހޭހެން ހީވަނީ. އިނގޭތޯ؟ އިންޓަރނަލް މެމޯއަކީ އަޅުގަނޑު ނެރޭ އެއްޗެއް ނޫން. އިނގޭތޯ؟ އިންޓަރނަލް މެމޯއަކީ މިތަނުގެ އޮޑިޓަރ ނެރޭ އެއްޗެއް. މިތަނުގަ އޮވޭ ބޯޑު މެމްބަރުންގެ އޮޑިޓް ކޮމިޓީއެއް. އެހެންވީމަ، އެ ކޮމިޓީއަށް އެ ޕްރޮސެސް އިނިޝިއޭޓް ކުރަން ފެނިވަޑައިގަންނަވާ ކަމުގަ ވަންޏާމު މިއަދު ވިޔަސް، މާދަން ވިޔަސް އެ ނެރޭނެ. ހަމަ އެގޮތަށް ނެރުއްވި ނެރުއްވުމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މިކަން އައުމާ ގުޅިގެން އެ ބޭފުޅުން މި އެޝުއަ ކުރަން އިތުރަށް މިކަން ޔަގީން ކުރުމަށްޓަކާ އެ މެމޯއެއް ނެރުއްވީ. އިނގޭތޯ؟ އެއީ ޕްރޮސެސްގެ ތެރެއިން އަޅުގަނޑުމެންނެއް ބޯޑު ހިންގާ ކޮމިޓީއަކުން އެއްވެސް ވަރަކަށެއް އަޅުގަނޑުމެން މެނޭޖްމަންޓުގެ ފަރާތަކުން އެއްވެސް ވަރަކަށް އިންޓަވީނެއް ނުކުރާނެ ބޯޑުގެ ހިންގާ ކޮމިޓީތަކަކަށް. އިނގޭތޯ؟ އެ އަޅުގަނޑުމެންގެ ޕްރޮސެސްއެއް ނޫން. މިކަން ކޯޕަރޭޓް ގަވަނަންސް އުސޫލު ހިނގަނީ އެގޮތަށް. އެހެންވީމަ ބޯޑުން ހިންގާ ވަކިވަކި ކޮމިޓީތަކުގެ ޒިންމާ ނަންގަވާނީ އެތަނެއްގަ ތިއްބަވާ ބޯޑު މެމްބަރުން. އެހެންވީމަ އެބޭފުޅުން ޑިސްކަސް ކުރައްވައިގެން މިވަގުތަށް އެކަން ފެނިވަޑައިގަންނަވީމާ އެއީ އަޅުގަނޑު ހުއްޓުވާ ކަމެއް ނޫން. އިނގޭތޯ؟ އެހެންވީމަ މީގެން ވެސް ދޭހަކޮށްދެނީ އޭގެ ޓްރާންސްޕޭރެންސީ. އެހެންވީމަ އެބޭފުޅުން އެގޮތަށް އެއަށް ދެއްތޯ އަޅުގަނޑު މި ދެންނެވީ. އެހެންވީމަ އެ ޕްރޮސެސްގެ ޓްރާންސްޕޭރެންސީ ގާއިމް ކުރުމަށޭ އެކަންކަން ކުރިއަށް ގެންދިޔައީ. އިނގޭތޯ؟ ޖަވާބު ދެއްވިއްޖެ ކަމަށް އުއްމީދު ކުރަން. ކީކޭތޯ؟ އަޅުގަނޑު ސުވާލަކީ ހަމަ ފާހަގަކުރެއްވި އެއްކަމެއް އެއީ އެޗްޑީސީއަށް މި މައްސަލަ މި އިޝޫ ފާހަގަވެގެން އެޗްޑީސީން ކަން ހައުސިން މިނިސްޓްރީއަށް މިކަން ނޯޓިފައިކޮށް، އެކަން ކުރިއަށް ގެންގޮސްފަ އޮތީ. ދެން ހައުސިން އިން އެޗްޑީސީއަށް ދީފައި ޖަވާބެއް ސޯޝަލް މީޑިއާވެސް ފާހަގަވޭ. އަދި އެމްޑީ ފަޒުލް ހަމަ ދެންމެ ވިދާޅުވި ދެން މި އަޅުގަނޑު ހަމަ އުފެދޭ ސުވާލަކީ ކޮބާތޯ އެ ހިސާބުން އަސްލު ޕްރޮސީޖަރަލް ލެވެލްއެއްގަ ބަލާކަމުގަ ވަނީ ނަމަ މިކަމުގެ އެޗްޑީސީގެ ޒިންމާއަކީ. އެޗްޑީސީއަށް ފާހަގަވި ހިސާބުން ހައުސިންއަށް ނޯޓިފައި ކޮށްދެވިއްޖެ. ހައުސިން މައުލޫމާތު ސާފުކުރެވިއްޖެ. އެ ހިސާބުން އަނެއްކާވެސް ހަމަ މި ގަބޫލުކުރެވޭ ކޮންމެ ތަނެއްގަވެސް އޮންނާނެކަން ޕްރޮސީޖަރއެއް މިފަދަ މައްސަލަތަކުގަ ދެން އަމަލުކުރަން ޖެހެނީ މިހެންނޭ މިހެންނޭ. ކޮބާތޯ އެޗްޑީސީގަ މި އޮންނަ އެ ޕްރޮސީޖަރއަކީ އެއާ އެއްގޮތަށް އަމަލު ކުރެވިފަ ވޭތޯ؟ ވާނަމަ ކުރެއްވި މަސައްކަތްތައް މި މައްސަލަ ބަލަން މިސާލަކަށް ތަހުގީގީ އިދާރާއަކަށް ހުށަހެޅި ނަމަ، ނޫނީ އޮޑިޓެއް ކުރަން މަސައްކަތް ކޮށްފަ ވާނަމަ، މިގޮތަށް އެޗްޑީސީގެ ފަރާތުން އެހިނދުން ފެށިގެން ފާއިތުވެގެން މިދިޔަ 7 މަސް ދުވަހުގެ ތެރޭގަ ކުރެވިފަ ހުރި މަސައްކަތްތަކަކީ ކޮބައިކަން. ދެން ހަމަ ނަޒާހަތުވެސް ފާހަގަކުރެއްވި ގޮތަށް މިއަދު އެ ސުވާލު ކަންނޭނގެ. މި ރަނގަޅު. މި އަޅުގަނޑު މި ދެންނެވީ މިހާރުވެސް ވެރިފިކޭޝަން ޕްރޮސެސްތަކެއް އެބަ ހިނގައޭ މިކޮޅުގަ. އިނގޭތޯ؟ މި ކޭސްއާ ގުޅިގެން މި ދައްކަނީ ގާތްގަނޑަކަށް 1407 ބޭފުޅެއްގެ ވާހަކަ. ޑޮކިއުމެންޓޭޝަން ސައިޒްގެ މައްސަލަތަކެއް އުޅޭ ފަރާތްތަކެއް ވެސް ހުރުމުގެ ފުރުސަތު. އޭގެ ތެރެއިން ހައްލު ކުރެވިގެން އަޅުގަނޑުމެންނަށް މިއަދާ ހަމަޔަށް އައިއިރުގަ މިއައީ 709 ފަރާތެއް ހައްލުކޮށްފަ. ދެއްތޯ؟ 709 ފަރާތެއްގެ މައްސަލަ އަޅުގަނޑުމެން މި މައްސަލަ ހައްލުކޮށްފަ، ހަވާލުކޮށްފަ މިވަނީ. އެހެންވީމަ، މީ ކޮންޓިނިއުއަސް ޕްރޮސެސްއެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަޅުގަނޑުމެންނަށް ހަމަ މައްސަލަތައް ފާހަގަވާ މިންވަރަކުން އަޅުގަނޑުމެން އެކަންކަން ހައްލު ކުރަމުން ގެންދާނަން. އެހެންވީމަ، މި ޕްރޮސެސްގެ ތެރެއިން އަޅުގަނޑުމެންނެއް ޕޮލިހަކަށް އަންގާފަކާ ނުވާނެ. އަޅުގަނޑުމެން މިނިސްޓްރީ އޮފް ހައުސިންއާ އަޅުގަނޑުމެން ކޮމިއުނިކޭޓް ކޮށްގެން މައްސަލަ ހައްލު ކުރެވޭތޯ އަޅުގަނޑުމެން ބަލަނީ. އިނގޭތޯ؟ އެ މައްސަލަ ހައްލު ކުރެވުނީމަ އެ ދާއިމީ ހައްލެއް ލިބުނު ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. ދެން އެ ޕްރޮސެސްގެ ތެރެއިން ކޮންބައެއްގެ ރަޖިސްޓްރީ ސައްހަތޯ ނޫންތޯ އެއީ އެޗްޑީސީން ބަލާ ކަމެއް ނޫން. އިނގޭތޯ؟ ފަޒުލް ވެސް ފަށަން ވިދާޅުވެއްޖެ އެޗްޑީސީން ކަމަށް މި އިނިޝިއޭޓް ކުރީ. ދެން މި ނޫސްވެރިން ސުވާލު ކުރުމަށް ވިދާޅުވެއްޖެ އެޗްޑީސީން އަދި އިނިޝިއޭޓް ނުކުރޭ ފަޒުލް އިނިޝިއޭޓް ކުރީ. އަޅުގަނޑު އަހާލަން ބޭނުންވޭ ވަރަށް ސާފުކޮށް މި ވިދާޅުވެދޭން ކިހާ ހިސާބުން ފަޒުލްއަށް އެ ސިޓީ ފޮނުވާފަ އޮތްކަން، މި ހައުސިން މިނިސްޓްރީން އެ ސިޓީ ފޮނުވާފަ އޮތްކަން އެނގިގެން ދިޔައީ. އަދި އެ ސިޓީ ފޮނުވުމާ ގުޅިގެން މި މައްސަލައިގެ އެއްވެސް މުވައްޒަފަކަށް އެއްވެސް ފިޔަވަޅެއް އަޅާފަ ވާނެތޯ؟ މި އަޅުގަނޑު މިތަން ހިންގަން މި އިންނަނީ. އިނގޭތޯ؟ އެހެންވީމަ މިތަނުގަ ތިވަރުގެ މައްސަލައެއް ފެންމަތިވެގެން އައިމަ އަޅުގަނޑު ގަބޫލު ކުރަން އަޅުގަނޑަށް އިނގޭނެ. އިނގޭތޯ؟ އަޅުގަނޑަށް އިނގިގެން ތި ސިޓީ ފޮނުވާފަ އޮތީ. ދެން އޮތީ އަޅުގަނޑު ކީއްވެގެން ހެއްޔޭ މިސާލަކަށް ރެސްޕެކްޓިވް އިދާރާތަކަށް މި އަޅުގަނޑުމެން ނާންގަނީ. ނޫނީ ތިބޭ މި އާއްމު ރައްޔިތުން ކައިރީ ނުބުނަނީ. މި ވަރަށް މި އާއްމު ރައްޔިތުންގެ މި މަސްލަހަތާ ގުޅިފަ އޮތް ކަމެއް ކަމަކީ. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުންވާނެ ޖަވާބެއް ދޭއިރުގަ އެކަންކަން ރަނގަޅަށް އެންމެ ފުރިހަމަޔަށް އެކަންކަން ޔަގީން ކުރަން. އިނގޭތޯ؟ އެހެންވީމަ ތި ސިޓީ ވެސް ފޮނުވާފަ އޮތީ އަޅުގަނޑަށް އިނގިގެން. އިނގޭތޯ؟ މި އަޅުގަނޑަށް ހީވަނީ ސުވާލަށް ޖަވާބު ދެވިއްޖެ. އިނގޭތޯ؟ މި ސުވާލަށް ޖަވާބު ދެވިއްޖެ އަޅުގަނޑަށް ހީވަނީ. އިނގޭތޯ؟ ދެވަނަ ސުވާލު. މިހާރު ނޫން ފަރާތުން ނޫސް އިނގޭތޯ؟ ފަޒުލް މިދިޔަ ގާތްގަނޑަކަށް ހަތް ނޫސްވެރިން ކުރި ސުވާލަށް ޖަވާބު ދެއްވަމުން ހަމަ މުޅި ސުވާލު، މުޅި ޖަވާބު ދޭ މައިގަނޑު ގޮތެއްގަ ބައްޓަން ތި ކުރައްވަނީ އެޗްޑީސީންނޭ އިނިޝިއޭޓިވް ނެގީ، އެޗްޑީސީންނޭ މި މައްސަލަ މިއޮތީ ފާހަގަވެސް ކޮށްފަ. މި އަދި އަޅުގަނޑުގެ އަމިއްލަ މަސްލަހަތެއް ނެތޭ ވެސް ވިދާޅުވި. މި އެޗްޑީސީން އިނިޝިއޭޓް މި މައްސަލަ ނަގާފަ ޖުލައި މަހު ހައުސިން މިނިސްޓްރީއަށް ސިޓީ ފޮނުވި ފަހުން ހައުސިން މިނިސްޓްރީން އެބަ ވޭ ވެރިފައި ކޮށްދީފަ މީގެ މައްސަލަތަކެއް އެބަ ހުރި ކަމަށް. އެޗްޑީސީން މި ފާހަގަކުރި މައްސަލައަކީ ފަޒުލްގެ ކޮއްކޮ ހިމެނޭ މި ގޮތަށް މީގަ ބޭބެ، މާފުކުރައްވާ، ބޭބެ ހިމެނޭ ގޮތަށް މީގަ މި ފްލެޓްތަކެއް މި ބިންތަކެއް ދިން މައްސަލައެއް. އެ މައްސަލަ ހައުސިން މިނިސްޓްރީން ވެރިފައި ކުރި ހިސާބުން އިތުރު ކޮން ވެރިފިކޭޝަނެއްތޯ މީގަ ކުރަން އޮތީ؟ ދެން އެއްބަޔަކަށް އެއްބަޔަކު މި އެއް ބިމަކަށް ދެ ބަޔަކު ކުރިމަތިލާގެން ނުވަތަ ދެ ބަޔަކު މިތި ހޯދާގެން އުޅޭކަން ފާހަގަވި ހިސާބުން ފުލުހުންގެ އިދާރާއަށް ކީއްވެގެންތޯ އޭތި ނޭނގި؟ އެއީ އެ ފުލުހުން އެވަރުގެ ބޮޑު ކުށެއް މި ފުލުހުންގެ އިދާރާއަށް ނޭނގުމަކީ ވެސް އެއީ ކްރިމިނަލް އޮފެންސަކަށް ވާ ފަދަ މައްސަލައެއް. މި ފަޒުލްގެ ސީދާ މަސްލަހަތު އަދި އޮތްކަމަށް ވިދާޅު ނުވި ނަމަވެސް، އަމިއްލަފުޅަށް ތި ވިދާޅުވަނީ އަޅުގަނޑުގެ ލޭ ހިނގާ މީހެއްގެ މައްސަލައެއް. މި ލޭ ހިނގާ މީހެއްގެ މައްސަލަ މި ފެންމަތިވެގެން އައިމަ ކަމާބެހޭ މި ތަހުގީގީ އިދާރާތަކަށް ހުށައެޅުމުގެ ބަދަލުގަ ހައުސިން މިނިސްޓްރީއަށް ހުށައަޅާފަ، އަދި ހައުސިން މިނިސްޓްރީން އޭތި ވެރިފައި ކޮށްދިނުވެސް އަދިވެސް އިތުރު ވެރިފިކޭޝަންތަކެކޭ މި މައްސަލަ ހައްލު ކުރެވޭތޯއޭ، މަޝްވަރާ ކުރެވޭތޯއޭ ވިދާޅުވުމުން ހަމަ ފަޒުލް ތި ހިފަހައްޓަވަނީ. އިނގޭތޯ؟ ގަބޫލު ކުރެވޭތޯ މިހާ ހިސާބުން މިއޮތީ ހަމަ މައްސަލަތައް މި ވަރަށް ބޮޑަށް މަސްލަހަތާ ވެސް ގުޅިފަކަން. ކީއްވެގެންތޯ ފުލުހުންގެ އިދާރާއަށް މި މައްސަލަ ހުށަނޭޅީ؟ މިދިޔަ 7 މަސް ދުވަސް ވަންދެން މި މައްސަލަ އޮތްއިރު ކީއްވެގެންތޯ އަޅާނުލާ އެއްވެސް ވަރަކަށް މިއޮތީ؟ މި މައްސަލަ ހަމަ އަޅުގަނޑު ދަންނަވަން އޮތީ އެއް ވާހަކައެއް އިނގޭތޯ؟ މައްސަލަ އަޅާނުލާ އޮތީކީއެއް ނޫން. އިނގޭތޯ؟ މި އަޅުގަނޑަކަށް ނޭނގެ ޑޮކިއުމެންޓޭޝަންސްތަކަށް މިތަނަށް އަންނަނީ އޮރިޖިނަލް ރަޖިސްޓްރީ ހިފައިގެންނެއް ނޫން. އިނގޭތޯ؟ މިތަނަށް އަންނާނީ އޭގެ ސޮފްޓް ކޮޕީ ހިފައިގެން. އެހެންވީމަ ސޮފްޓް ޕޯޓަލްއެއް މެދުވެރިކޮށް އަޕްލޯޑްކޮށްގެން އެ ލިސްޓު އަޅުގަނޑުމެން ވެރިފައި ކުރަނީ އެކި އެކި ގޮތްގޮތަށް ހައުސިން މިނިސްޓްރީގެ ލިސްޓަށް. އެހެންވީމަ އެ ލިސްޓަށް ވެރިފައި ކުރުމަށް ފަހުގަ އަޅުގަނޑުމެން އެ މައުލޫމާތުތަކެއް މި އެބޭފުޅުންނަށް އަޅުގަނޑުމެން އަރުވަނީ. އެހެންވީމަ އަޅުގަނޑުގެ އަމިއްލަ މަސްލަހަތެއް ނެތޭ އަޅުގަނޑު މި ދެންނެވި ސަބަބަކީ އަޅުގަނޑުމެންގެ މަސްލަހަތު ތި ވިދާޅުވާ ގޮތަށް އޮތީޔޯ. އެކަމު އަޅުގަނޑުމެންގެ ޒިންމާ އަޅުގަނޑުމެން އަދާކޮށްފިން. އިނގޭތޯ؟ އެޗްޑީސީގެ ޒިންމާ އަދާކޮށްފިން. ދެން އެ ހިސާބުން ފަށައިގެން އަޅުގަނޑުމެން ދަންނަވައިފިން، އަޅުގަނޑުމެން އަދިވެސް މި ދަނީ ޕްރޮސެސް އިނިޝިއޭޓް ކުރަމުންނޭ މީގެ މައްސަލަތަކެއް އުޅޭތޯ. ޖުމްލަ މައްސަލަތައް އަޅުގަނޑުމެން ބަލާފަތާއޭ އަޅުގަނޑުމެންނަށް މި ކަންކަން ރިޕޯޓް ކުރެވޭނީ މިވެނި ގޮތަކަށް. އިނގޭތޯ؟ ރަނގަޅު ވާހަކައެއް ތި ވިދާޅުވަނީ. ސޯޝަލް މީޑިއާގަ ތި ދައުރުވާން ހެދީމާ އަޅުގަނޑުމެން މި ޕްރެސް ކޮންފަރެންސް ބާއްވަނީ. އިނގޭތޯ؟ އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލިން މީގެ މައްސަލަޔަކީ ވަރަށް ރައްޔިތުންގެ މަސްލަހަތާ ގުޅިފަ އޮތް މައްސަލައެކޭ މައްސަލަޔަކީ. އެހެންވީމަ އަޅުގަނޑުމެން ކުންފުންޏެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ހިފަހައްޓަން ޖެހޭ މައުލޫމާތުތަކެއް ވެސް ހިފަހައްޓަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ އެ ނިޔަތުގަ އެކަން ކުރީ. އެހެންވީމަ ހަމަ އާއްމު ރައްޔިތުންނާ ހަމަޔަށް އޭގެ ފުރިހަމަ މައުލޫމާތު އަޅުގަނޑުމެން ފޯރުކޮށްދިނުމުގެ ސައްހަ މައުލޫމާތު، އެންމެ އެކަށޭނަ މައުލޫމާތު ފޯރުކޮށްދިނުމުގެ ބޭނުމުގަ އެސެސްމަންޓް އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދަނީ. ނިމުނީ އިނގޭތޯ؟ އެހެން ބޭފުޅެއް އިނގޭތޯ؟ އެހެން ބޭފުޅެއް. އެހެން ބޭފުޅެއް އިނގޭތޯ؟ ސީދާ މި ހިނގާގެން އުޅޭ މައްސަލަ ގުޅޭ ގޮތުން މި ފުރިހަމަ ގޮތުގަ ތެދު މައުލޫމާތު އަޅުމެން ދޭނެ އިނގޭތޯ؟ އެހެންވީމަ، އަޅުމެން މި ސީދާ ސުވާލު ކުރަން ދެ ފުރުސަތު ލިބޭ އިރު، އެ ދެ ފުރުސަތުގެ ވެސް ބޭނުމެއް ރަނގަޅަކަށް މި ލިބޭ ޖަވާބެއް ނުލިބޭ ކަމަށް އަޅުމެން މީގެ ބޭނުމެއް ނޫން. ހަމަ ވަރަށް ސީދާ ކީއްވެގެންތޯ ފުލުހުންގެ އިދާރާއަށް ހުށަނޭޅީ؟ ފުލުހުންގެ އިދާރާއަށް އޭގެ ވިސްނުން ހުރިތޯ؟ ކީއްވެގެންތޯ ހުށަނޭޅީ؟ ތި ސުވާލުގެ ޖަވާބު އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑަށް ދެވިއްޖެހެން. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު ވަރަށް ރަނގަޅު ސިރާޖް އަޅުގަނޑު ސުވާލު ގޮސް މިއުޅެނީ. އަޅުގަނޑުގެ ސުވާލަކީ މިހާރު ވިދާޅުވެއްޖެ ދެ ގޯއްޗެކޭ، ދެ ބިމެކޭ އަސަރީ މަތިތަކެކޭ. މިހާތަނަށް އައިރު މިދިޔަ 7 މަސް ދުވަހުގެ ތެރޭގަ އެތަނުން އެއްވެސް ފަރާތަކަށް އެ ގޯތީގަ އިމާރާތް ކުރަން ފުރުސަތު ދީފަ ވޭތޯ، ފާރު ބާނަން ވިޔަސް އެފަދަ އެއްވެސް ހުއްދައެއް މިހާތަނަށް ދީފަ ވޭތޯ؟ ދެން މި އެއް ސުވާލު ތީ އިނގޭތޯ؟ ދެވަނަ އިތުރު ސުވާލު ކުރާނެ ކަމަށް ސިރާޖް ވިދާޅުވެފަ އޮތީމަ އަޅުގަނޑު އެޗްޑީސީއާ ގުޅިގެން ވަރަށް ގިނަ ވާހަކަތަކެއް އެބަ ދެކެވޭ ސޯޝަލް މީޑިއާގަ. މި ކަމާ ގުޅުން ހުރި އިނގޭތޯ؟ މި ހިރާ ފްލެޓްތަކުގެ ލިފްޓުގެ ވާހަކަ އެބަ ދެކެވޭ، ސްޕައިންގެ ވާހަކަ އެބަ ދެކެވޭ. އެހެންވީމަ ތިބޭފުޅުން އަޅުގަނޑުމެން އިންތިޒާރު ކުރަންވީތޯއޭ، ދިވެހި ރައްޔިތުން އިންތިޒާރު ކުރަންވީތޯއޭ، ނޫސްވެރިން އިންތިޒާރު ކުރަންވީތޯއޭ، މި މައްސަލަތަކުގައި ފުލުހުން އެޗްޑީސީއަށް ވަންނަންދެން ތިބޭފުޅުން ޕްރެސް ކޮންފަރެންސް ބާއްވާ. ވަރަށް ގިނަ ފައިސާތަކުގެ ވާހަކަ މި ދައްކަނީ، ވަރަށް ގިނަ ފްލެޓްތަކެއްގެ ވާހަކަ، ރައްޔިތުންގެ މަސްލަހަތު އޮތްކަމަށް ބަދަލު ވެސް އެބަ ދާ. އެހެންވީމަ ކޮންމެ މައްސަލައެއްގައިވެސް ރައްޔިތުން މަޑުކުރަންވީތޯއޭ، ފުލުހުން އައިސް އެތަނަށް ވަންނަން. ސުވާލު ކުރާ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އަޅުގަނޑުމެން ކުރިން ފާހަގަކުރިހެން އޭގެ މައުޟޫޢު. މި މަޑުކޮށްލަ. އަޅުގަނޑު ތި ފުރުސަތު އަޅުގަނޑު އަރުވަފާނަން. އެކަމަކު ހުރިހާ ބޭފުޅުންނަކަށް ނޫން. އިނގޭތޯ؟ މިތަނަކު ނޫޅޭ މައްސަލަ ޖެހިގެންނެއް. އިނގޭތޯ؟ ވިނަރެސް ފްލެޓްތަކުގެ މައްސަލަ ޖެހިގެންނެއް ވެސް ނޫޅޭ. އިނގޭތޯ؟ އަޅުގަނޑު ވަރަށް ކޮންފިޑެންސާއެކީގަ އަޅުގަނޑު މި ދަންނަވަނީ. އިނގޭތޯ؟ މިތާކު ނޫޅޭނެ ތި ވިދާޅުވާ. އަޅުގަނޑު މިތަން ހިންގަން ހުރިހާ ދުވަހަކު ތި ފުރުސަތެއް އަޅުގަނޑަށް ނުދޭނަން އިރާދަކުރެއްވިއްޔާ، ތީގެ ނަތީޖާއަކީ ތި ސިޔާސީ ގޮތުން އަޅުގަނޑާ ދިމާލަށް ތި އަންނަ ކަންކަން. އިނގޭތޯ؟ ތިބޭފުޅުން އަދި ލިފްޓުގެ ވާހަކައިގަ މިސާލަކަށް 18 މިލިއަން ޑޮލަރަށް އަޅުގަނޑުމެން އަނެކެތި ކުރިޔަސް، ރަނގަޅަށް އޭގެ ކަލްކިއުލޭޝަންސް ތިބޭފުޅުން ހައްދަވާލައްވަ ބައްލަވާ 32 ލިފްޓުގަ އޭގެ ކަލްކިއުލޭޝަން އަލީގަ އިމާރާތެއްގެ، 10 ބުރި އިމާރާތެއްގެ މި ލިފްޓުގެ އަގަކީ ގާތްގަނޑަކަށް ކިހާވަރެއްތޯ ބަލާލާއިރު، 8 ލައްކަޔާ މިލިއަނަކާ ދޭތެރޭގަ އަދަދެއް އޮންނާނެ ކޮންކްރީޓް ކޮށްފަ ހުރި އިމާރާތެއްގެ ލިފްޓު ހަރު ކުރުމުގެ އަގު ހަމައެކަނި. ވަރަށް ކުރުކޮށް އަޅުގަނޑު ހިސާބެއް މި ދަންނަވާލަނީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން މި ކިޔަނީ 25 ބުރީގެ އިމާރާތެއްގެ ލިފްޓުގެ ފައުންޑޭޝަންގެ އޭރިއާ ކަޓްކޮށްފަ، އަދި އޭގެ އިތުރުން ނުވިތާކަށް އެތަނުގެ ސްޓީލް ސްޓްރަކްޗާއެއް ގާއިމްކޮށްފަ، އަދި ނުވިތާކަށް ލިފްޓު ހަރުކުރުމުގެ ވާހަކަ މި ކިޔަނީ 32 ލިފްޓުގެ ވާހަކަ. ވަރަށް ބައިވަރު މަސައްކަތުގެ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ އެ ޖުމްލަ އަގަކީ ބޮޑު އަގެކޭ ބުނިއިރު އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި އެންމެ ހެޔޮ އަގުގަ ނުލާހިކު ސްޕީޑުގެ މަސައްކަތް އެ ގެންދަނީ. އެހެންވީމަ ތިހިން ތުހުމަތު ކުރާ ކިތަންމެ ސުވާލެއް އޮވޭ. ތިހިން ތުހުމަތު ކުރާ ކިތަންމެ ކަމެއް އޮވޭ. އަޅުގަނޑުމެން އެއަށް ކޮންމެ ގޮތަކަށް ޖަވާބުދާރީ ނުވަނީ. މި ސޯޝަލް މީޑިއާގަ ހިނގާ ހުރިހާ ކަމަކީ ހަގީގަތެއް ނޫން. ވިނަރެސްއާ ބެހޭ ގޮތުން ދައްކާ ވާހަކައަކީ ހަގީގަތެއް ނޫން. އަޅުގަނޑުމެން އައިރު މިތާކު ނެތް ދޭނެ ވިނަރެސްއެއް. ޑީ އެލޮކޭޝަން ހަދާފަ މަސްހުނިގަނޑަކަށް ހަދާފަ އޮތީ. އަޅުގަނޑުމެން އައިސް އެ ކަންވާރުން އޮޅުން ފިލުވައިގެން ސައްހަ ގޮތުގަ ރަނގަޅު ގޮތުގަ ހުރިހާ އެންމެންނަށް އެ ފުރުސަތު ފަހިކޮށްދީގެން ގެންދިޔައީ. އެހެންވީމަ މީ ތިގޮތަށް ދެކެވޭ ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން ރައްދުދޭ ކަމުގަ ވަންޏާމު، އިނގޭތޯ؟ ރައްދުދޭ ކަމުގަ ވަންޏާމު އަޅުގަނޑުމެންނަކަށް ހިޔެއްނުވޭ މި ކުންފުނި ހިންގާކަށް އަޅުގަނޑަކަށް ވަގުތެއް ވާނެ ހެންނެއް. މީ ވަރަށް ބޮޑު ކުންފުންޏެއް. އަޅުގަނޑަކަށް ވަގުތެއް ނުވޭ ތިބޭފުޅުން ތި އެކިއުސް ކުރާ ކޮންމެ ކަމަކަށް ވަކިވަކިން ޖަވާބު ދޭކަށެއް. އިނގޭތޯ؟ އަޅުގަނޑަށް ޔަގީންކަން އެބައޮތް. އަޅުގަނޑު މިއަދުވެސް މި ދަންނަވަނީ އަޅުގަނޑު މިތާކު ނީންނާނަން ޔަގީންކަން އަޅުގަނޑަށް ނުލިބޭހާ ހިނދަކުއެއް. މިއަދު އަޅުގަނޑު މިތަން ހިންގަން މި އިންނަނީ އެ ޔަގީންކަން އަޅުގަނޑުގެ އޮތީމަ. އެހެންވީމަ މާދަމާ ވެސް އަޅުގަނޑު މިތަނުން އިސްތިއުފާ ދޭން ވެއްޖެ ދޭންވީ އަޅުގަނޑުގެ ހުރަހެއް ނެތޭ ތި ކަމަކަށެއް. އިނގޭތޯ؟ އެއްވެސް ކަމަކަށް އަޅުގަނޑުގެ ހުރަހެއް ނެތް. އެހެންވީމަ އަޅުގަނޑު މީ އިސްތިއުފާ ދޭން ވެސް ޖެހިލުންވެގެން އުޅޭ މީހެއް ވެސް ނޫން. އަދި އަޅުގަނޑު މި ބޭނުންވަނީ އަމަލީ ގޮތުން މަސައްކަތް ކޮށްފަ ރައްޔިތުންނަށް މި ސަރުކާރުން ވައުދުވެފަ ހުރި ކަންތައްތައް ފުއްދާދިނުމަށްޓަކާ މަސައްކަތް ކުރަން. ކެނޑި ނޭޅި މި މަސައްކަތް ކުރަނީ އެކަމަށް. އިނގޭތޯ؟ އަޅުގަނޑު އުއްމީދު ކުރަން މި ޖަވާބު ދެވިއްޖެ ކަމަށް. ދެން އެ މާ ގިނަ ސުވާލު، މިހާރު މާ ގިނަ ސުވާލު ކުރެއްވީމަ ވާނީ އެހެން. މިހާރު ޖަވާބު ލިބިއްޖެތާ އެއަށްވެސް ދެއްތޯ؟ ފަހަރު ރާނަން ހަފަރާތުން ކުރެ އެއްވެސް ފަރާތަކަށް މިވީ މުއްދަތުގެ ތެރޭގަ ހުއްދަ ދީފަތޯ ވަނީ، ހުއްދަ ނުދީތޯ ވަނީ؟ އާދެ، ވަރަށް މުހިންމު ސުވާލެއް އިނގޭތޯ. އެކަމަކު އަޅުގަނޑުމެން އެ ފުރުސަތު. މީގަ ދެން މާ ބޮޑަށް މި އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މައުލޫމާތު ދޭންވެގެން އައިސް މި ތިބީ އިނގޭތޯ. އެކަމަކު މި ކޮމްޕްލިކޭޓު ނުކުރަމާ ހިންގަވާ ދެއްތޯ. ދެން ތިބޭފުޅުން އެއް ސުވާލެއް އެކި ގޮތްގޮތަށް ތަކުރާރު ކުރެއްވިޔަސް އަޅުގަނޑަށް ހަމަ އެ ދެވެން އޮތް ރަނގަޅު ޖަވާބު އަޅުގަނޑު މި ދޭންވެގެން މިއުޅެނީ އިނގޭތޯ. މި އަޅުގަނޑު އަތުގަ ތި މައުލޫމާތެއް ސަނީހް ވަޑައިގެންދެވުން. ދެން ހުރިހާ ސުވާލުތަކަށް ކިހިނެއް ޖަވާބު ދޭން؟ އަޅުގަނޑުގެ ވަގުތެއް ވެސް ނޯންނާނެތާ ދެއްތޯ؟ ޓޫ ޕްލޮޓްސްގަ ހުއްދަ ދެވިފައިން. ފުރަތަމަ މި ޕްލޮޓް އެއީ 30 ޖޫންގެ އެންމެ ފުރަތަމަ ކުރި ފަރާތް. ފަހުން ދެވަނަ ފަރާތަށް ދެވަނަ ފަރާތަށް ނުދެވޭ. ދެވަނަ ފަރާތް އައިމަ މިކަން ހައިލައިޓް ވެގެން 17 ޖުލައި ވަގުތުން ފޮނުވި. މީތީގެ ހަމަ ޕަރމިޓަށް މިންނަނީ ފުރަތަމަ ފަރާތަށް މަރިޔަމް ސާރިޔާ 29 ޖޫންގަ ދެވިފަ. ދެވަނަ ފަރާތް 17 ޖުލައިގަ ލީ ވަގުތުން މިނެ އަންގާފަ. މި ބިން ހަވާލެއް ނުކުރޭނު ދޯ؟ ބިން ހަވާލެއް ނުކުރޭ. މި ދޭތީގެ އަސްލު އޯނަރ އަދިވެސް އަނެއް އިނގޭ އަސްލު އޯނަރ، އެކަމަކު އަސްލު އޯނަރ އަދި އަދަށް ދާނެ. ދެބިން. މި ތި ކުރެއްވި ޕަރމިޓް އެއީ އަޅުގަނޑުމެންނަށް މިކަން ހައިލައިޓްވި ހިސާބަކީ އިނގޭތޯ. އެހެންވީމަ އެކަން އަޅުގަނޑުމެން ދެބިމުގަވެސް ހަމަ ޕަރމިޓް ދެވުނު ހިސާބަކީ އަޅުގަނޑުމެންނަށް ހައިލައިޓް ވެގެން އައި ހިސާބު. އެކަމަކު ފާރު ރާނާފަކާ ނޫން ހުރީކީ. ޕަރމިޓް ދެވިފަ އޮތީ ޕަރމިޓް ކެންސަލް ދެ ފަރާތަކަށް އިނގޭތޯ. ކޮންމެ ބިމެއްގެ އެކަކަށް އިނގޭތޯ. ކެންސަލް ކޮށްފަ ލިޔުން ވެސް މިހިރީ އިނގޭތޯ. މީގަ އެބަހުރި ހުރިހާ ޑޮކިއުމެންޓޭޝަން. އަޅުގަނޑުމެންނަށް ނޮޓިފައިވި ހިސާބުން އެ ގޯސް ރަނގަޅު ކުރުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް އަޅުގަނޑުމެން ވާނީ ކޮށްފަ. މި ދެންމެ ޖަވާބު ދެއްވި ގޮތަށް ވަރަށް ކޮންފިޑެންސާއެކު ހަމަ ޖަވާބު ދެއްވި އަޅުގަނޑުގެ. މި ދެންމެ ތި ފާހަގަކުރެއްވި ދެއްތޯ ޕާމިޓް ދެވިފަ އޮތީ ފަށާފަ ރާނަން. ހައުސިން މިނިސްޓްރީގެ ސިޓީ އައިފަހުންތޯ ހުއްދަ ދިނީ؟ ސިޓީ އައިފަހުން ހުއްދަ ދިނިއްޔާމު ޝަރުތު ހަމަނުވާ ކަމަށް ކަނޑައަޅާފައި ފަރާތަކަށް މި ފާރުރާނަން ހުއްދަ ދިނީ ކީއްވެތޯ، ހާއްސަކޮށް އެ ފަޒުލްގެ ބޭބެ ކަމަށް ވާއިރު؟ މި ތި ބޭބެ ވުމަކީ އިއްތިފާގެއް އިނގޭތޯ؟ ބޭބެ ވުމަކީ އިއްތިފާގެއް. ތީގަ އަޅުގަނޑުގެ އިޝޫއެއް ނެތޭ ތިޔަގޮ. މި އިނީޝިއަލީ ތި ހުއްދަ ލިބުމު ކުރިއަށް އަޅުގަނޑުމެން މި އަނެކަތި ކޮށްފަ މިހިރީ ދެއްތޯ؟ މި ހިސާބުން ފަށައިގެން އަޅުގަނޑުމެން ވެރިފައި ކުރީއޭ އަޅުގަނޑު މި ދަންނަވަނީ މިހިން މިހިން އެބަ ވެޔޭ އިނގޭތޯ؟ އެހެންވީމަ އެ ވެރިފިކޭޝަން ޕްރޮސެސް އަޅުގަނޑުމެން ކުރިއަށް އިނިޝިއޭޓް ކޮށްފަ އަޅުގަނޑުމެން ހުންނާނީ އިނގޭތޯ؟ ނޯ، އޭގެ ކުރިން. ވަރަށް މައްސަލައެއް މި އަޅުގަނޑު މިތާނގަ މައުލޫމާތު، އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ދައްކާ މައުލޫމާތު، މި ދައްކާ ޖަވާބު ސުވާލު އެސެސް ރަނގަޅަށް ނުކުރައްވަނީ. މިކަން ހައިލައިޓް ވީމަ އަޅުގަނޑުމެން މި ސާފު ކުރަންވެގެން މި ފޮނުވަނީ ދެއްތޯ؟ އެ ފޮނުވާފަ އޭގެ ޖަވާބު މި ހައުސިން ފަރާތުން އަޅުގަނޑުމެންނަށް މި އަންނަނީ. ދެ މީހަކު ލީމަތާ މިކަން ހައިލައިޓް ވެސް ވީ. ސާފު ކުރަންތާ މި ފޮނުވީ ދެއްތޯ؟ އެ ހިސާބުން ފަށައިގެން މިހާރު ޕްލޮޓަކަށް މި ޕޯޓަލް މެދުވެރިކޮށް މި ހުށައަޅަނީ. ޕޯޓަލް މެދުވެރިކޮށް ހުށައެޅީމަ އެ މައުލޫމާތު އަޅުގަނޑުމެން މި ދެނީ އިނގޭތޯ؟ އެ މައުލޫމާތު މި ދެނީ. އެހެންވީމަ އެ މައުލޫމާތު އަޅުގަނޑުމެން މި ޔަގީން ކުރަނީ އެކޮޅަށް މުއާމަލާތްކޮށްގެން އިނގޭތޯ؟ އަޅުގަނޑަށް ހީވަނީ ޖަވާބު ދެވިއްޖެ. ތިކޮޅަށް ތިއުޅެނީ އަންޑަސްޓޭންޑް ވުމުގެ ދަތި ކަމެއް ކަންނޭނގެ އިނގޭތޯ؟ ނޫން، އަޅުގަނޑަކަށް ނޭނގެ. އަޅުގަނޑެއް ނޫން ހުއްދަ ދިނީކީ އިނގޭތޯ؟ ހުއްދަ ދެނީ މިތަނުގެ މުނިސިޕަލުން އިނގޭތޯ؟ މިތަނުގެ ޕްރޮސެސްއަކީ އޮޓޮމޭޓެޑް ޕްރޮސެސްއެއް އިނގޭތޯ؟ މިތަނު މުނިސިޕަލް ހިދުމަތްތައް މިތަނަށް އަންނަ ކޮންމެ ހިދުމަތަކީ އަޅުގަނޑަށް އިނގޭނެ މައުލޫމާތެއް ނޫނޭ. މިތަނަށް ލާރި، ނޯ، މިހިން މިކަހަލަ ދިމާވާ ކޮމްޕްލިކޭޝަން ހާލަތުގަ އަޅުގަނޑު މައުލޫމާތު އިނގޭނެ އިނގޭތޯ؟ މިތަނަށް މުނިސިޕަލް ހިދުމަތަށް އަންނަ ކުދިކުދި ކަންތައްތަކުގެ ހުރިހާ މައުލޫމާތަކީ އަޅުގަނޑަށް އަންނާނެ ކަންކަމެއް ނޫނެއް ނޫންތޯ؟ މާނައަކީ، ހުއްދަ ދެވިފަ މިއޮތް ފަރާތަކީ އަސްލު މި ބިން ނުލިބޭ ފަރާތްކަން ހައުސިން މިނިސްޓްރީން ކަނޑައަޅާ ސިޓީއެއް ފޮނުވާފަ އެބަވޭ. އެ ތި ވިދާޅުވަނީ އެންމެ ފުރަތަމަ ހުއްދައެއް އެދިފަ ވަނީ، އެ ފޯޖް ޑޮކިއުމަންޓެއް ނުވަތަ ސައްހަ ނޫން ލިޔުމެއް ހުށަހަޅައިގެން ހުއްދައެއް އެދުނު ފަރާތެއްތޯ، އަދި ދެވަނައެއް ހުށަހަޅާފަ މިވަނީތޯ އަސްލު އެ ސްލޮޓް ލިބިފަވާ ބޭފުޅަކީ. ދެން އަދި ހަމަ އެއާ ގުޅިގެން އަޅުގަނޑު ހަމަ އުފެދޭ އެކަމާ ގުޅިގެން ކޮމިއުނިކޭޓް ކުރެވިފަ ހުންނާނެ ދެއްތޯ އެޗްޑީސީއާ. ކުރެވިފަ ހުރިއިރުގަ ފަޒުލް ވަރަށް ޔަގީންކަން އެބަ ދެއްވާ، އެޗްޑީސީގެ ތެރެއިން މިފަދަ ކަމެއް ހިނގައިގެން ނޫޅޭނެކަން، ނުހިނގާނެކަން، އަދި އޭރުގަ ލިޔެކިޔުމުގެ ހުއްދައެއް ދެވިފަ އެއޮތީ ސައްހަކަން ކަށަވަރު ނުވެ، އެކަން ނޭނގިކަން އެނގުނު ހިސާބުން ކެންސަލް ކުރުވިކަން. ހައުސިންގުން އަނެއްކާވެސް އެބަ ބުނޭ، ސިޓީއަކުން އަންގާފަ އެބައޮވޭ ތިމަންނަމެން ދިން އެއްޗެއް ނޫނޭ. އެހެންވީމަ އޭގެ މާނައަކީ ހައުސިންގެ އަތެއްވެސް ނެތޭ، އެޗްޑީސީގެ އަތެއްވެސް ނެތޭ. އެހެންވީއިރު ކިހިނެއް ނުކުމެގެން އުޅޭ ލިޔުމެއްތޯ މީ؟ ކިހިނެއް ކަމަށްތޯ ބެލެވެނީ؟ އެ މިދިޔަ 6 މަސް ތެރޭގަ ތި ވިދާޅުވި އެސެސް ކުރި ވާހަކަ ވަރަށް ކަންކަން ބެލެވޭ. ތިޔަށް ކަންނޭނގެ އަޅުގަނޑު މި ޖަވާބު ދޭނީ. މި ދައްކަނީ ގާތްގަނޑަކަށް 1407 ފަރާތެއްގެ ޕްރޮސެސް ވެރިފައި ކޮށްފަ، އޭގެ ތެރެއިން 709 ފަރާތެއް ޔަގީންކަމާއެކީގަ އަޅުގަނޑުމެންނަށް ދަންނަވާލަން ކެރޭ. ދެން ހުރި އަދި ބާކީ އެބައުޅޭ 699 ފަރާތެއް. އެހެންވެގެން އެންމެ ފުރަތަމަ އަޅުގަނޑު ސްޓެޓިސްޓިކްސް ވެސް ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލީ. މިވެސް އެސެސް ކުރުމުގެ މަސައްކަތްތަކެއް އެބަދޭ ކުރިއަށް. އަޅުގަނޑުމެން ޔަގީން ކުރަން ބޭނުމޭ، މި ސަރުކާރުން ވެސް އަދި އެޗްޑީސީން ވެސް ޔަގީން ކުރަން ބޭނުން ވެޔޭ، މިކަންކަން އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދަނީ ރައްޔިތުން އެންމެ އެދޭ ގޮތަށްކަން، ހައްގުވާ ފަރާތަށް ކަމެއް. ދެން ތި ޑޮކިއުމަންޓުގެ ފޯޖުތޯ ނޫންތޯ އެއީ އަޅުގަނޑު ޖަސްޓިފައި ކުރަން ޖެހޭ ކަމެއް ނޫން. އިނގޭތޯ؟ އެއީ އަޅުގަނޑު ޖަސްޓިފައި ކުރަން ޖެހޭ ކަމެއް ނޫން. އެއީ ތަހުގީގު އިދާރާތަކުން އެކަންކަން ބައްލަވާފަ އެކަން ކުރިއަށް ގެންދާނެ. އެއީ އަޅުގަނޑުގެ ޖަވާބަކީ ތީގަ. ކެންސަލް ކުރި ވާހަކަ ވިދާޅުވީމަ، ހުއްދަ ދެވުނުތާ ކިހާ ދުވަހެއް ފަހުންތޯ ކެންސަލޭޝަން އައިސްފަ އިންނާނީ؟ ކެންސަލޭޝަން އަޅުގަނޑުމެންގެ ސިޓީގެ ޖަވާބުތައް އަޅުގަނޑުމެން ހަމަ މާ ލަހެއް ނުކޮށް، އަޅުގަނޑުމެންނަށް ޖަވާބު ލިބުންހާ އަވަހަކަށް އަޅުގަނޑުމެން ހުންނާނެ އެފަރާތަކަށް ފޮނުވާފަ. އިނގޭތަ؟ އެ ޔަގީންކަން ހަމަ އަޅުގަނޑުމެންނަށް އަރުވަން، ތިބޭފުޅުންނަށް އަރުވަން އަޅުގަނޑު. އިނގޭތަ؟ އެ މާ ގިނަ ސުވާލު ކުރައްވާތީ. އިނގޭތަ؟ ސުވާލު ދެވަނަ ބުރަށް އެއްފުރަތަ. ދެން މަޑުކޮށްލަވާ ހިންގަވާ ދެއްތޯ؟ މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މި ސާފު ވަންދެން ޖަވާބު ދެއްވުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް އަޅުގަނޑު އެދެން. މި އަޅުގަނޑު ސުވާލަކީ މި މަނިކުފާނު ތި އިންނެވީ މި އަމިއްލަ ކުންފުންޏެއްގެ އެމްޑީ ކަމުގައި ނޫން. ދިވެހި ސަރުކާރުގެ 100% ހިއްސާވާ ކުންފުންޏެއްގެ އެމްޑީ ކަމުގަ ތި އިންނެވީ. އެހެން ވީމަ ރައްޔިތުންގެ މި ސުވާލުތައް މި އަންނަނީ. އަދި މި ހުޅުމާލެއަކީ ރާއްޖޭގެ އެންމެ ބިން އަގުބޮޑު އެއް ތަން. އަދި އެތަނުގެ ބޮޑު ފްރޯޑް މައްސަލައެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރެވެނީ. އަދި އެއްބަނޑުއެއްބަފާ ލޭ ހިނގާ ބޭބެ މިކަމުގަ ޝާމިލް ވާއިރު އަދިވެސް ވިސްނާވަޑައި ނުގަންނަވަންތޯ؟ މިކަމުގެ ޖަވާބުދާރީ ވުމުން ވެސް ތަނާޒުލްވެވަޑައިގަންނަވުމުގެ ވިސްނުމެއް ނެތި މިކަން ދިފާއު ކުރައްވަނީ ކީއްވެގެން؟ މި އެ ކުންފުނިތައް ހިންގުމުގެ މި ކޯޑް އޮފް ކޮންޑަކްޓާ މި އެއްވެސް ވަރަކަށް ރިއާޔަތް ނުކުރައްވަނީތޯ؟ އަމިއްލަ މަސްލަހަތު އަދިވެސް ނެރޭތަން އަޅުގަނޑަށް ފެނޭ. އެހެންތޯ މި ވަނީ؟ ސުވާލު ނިމުނީ ދެއްތޯ؟ މި އަޅުގަނޑުގެ އާއިލާ ވަރަށް ގިނަ ބޭފުޅުން މިތަނަށް އެކި އެކި ކަންކަމުގަ ލާނެ އިނގޭތޯ؟ ހިދުމަތަށް ވެސް އެދޭނެ. އެކަމު އެދޭ ކޮންމެ ފަހަރަކީ އަޅުގަނޑު މިތަނުން ތަނާޒުލް ވާން ޖެހޭ ކަމެއް ކަމުގަ ވަންޏާމު، އެ ދެން އަޅުގަނޑަކަށް ހިއެއް ނުވޭ ހަމަޖެހޭ އުސޫލެއް ހެންނެއް އިނގޭތޯ؟ މިތަނުގަ އަޅުގަނޑުގެ އާއިލާ އެއްބަނޑުއެއްބަފާ މީހެއް ނޫނަސް އިނގޭތޯ؟ މިހާރު ތި ސިޔާސީ ގޮތުން ތި ވާހަކަ ތިބޭފުޅުން ތި ދައްކަނީ. މިހާރު ސުވާލު ކުރައްވައިފީމެން އަޅުގަނޑު ޖަވާބު މި ދެނީ ދެއްތޯ؟ އަޅުގަނޑު ހިތުން ތިބޭފުޅުން ކުރަންޖެހޭ ސުވާލު ނިމިއްޖެ. އެހެންވީމަ، އަޅުގަނޑު ޖަވާބުދާރީ ވާން ތައްޔާރަށް ހުރީމަ އަޅުގަނޑު މި އިނީ މިއަދު. އިނގޭތޯ؟ އެހެންވީމަ، މިތަނުގެ ހިދުމަތް އެދިވަޑައިގަންނަވާފާނެ އަޅުގަނޑުގެ އާއިލާ ކިތަންމެ ބޭފުޅަކު ވެސް. އިނގޭތޯ؟ ފްލެޓް ވެސް ނަންގަވާފަ ހުރެދާނެ. އެއިން އަޅުގަނޑަކަށް ނޭނގޭނެ ދަންނަވާކަށް. އެހެންވީމަ، އަޅުގަނޑުގެ އެއްބަނޑުއެއްބަފާ މީހެއްގެ ފުށުން މި އެޕްލިކޭޝަނެއް މި އައީ. އެހެންވީމަ، އެ ޕްރޮސެސް އަޅުގަނޑުމެން އިނިޝިއޭޓް ކުރި ގޮތުގެ ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެކަހަލަ ކަމަކީ އަޅުގަނޑު ތަނާޒުލް ވާން ޖެހޭ ކަމެއް ކަމެއްގެ ގޮތުގަ. އިނގޭތޯ؟ ފުރަތަމަ ކުރި ސުވާލެއް އެއީ، މި މައްސަލައާ ގުޅިގެން އެއްވެސް މުވައްޒަފަކަށް މި ފިޔަވަޅެއް އަޅާފަވޭތޯ، ޑިމޯޓް ކޮށްފަވޭތޯ؟ އެ ޖަވާބެއް ނުލިބޭ. ދެން މި ރައުންޑްގަ ސުވާލަކީ، ފަޒުލް ވިދާޅުވެއްޖެ މި ވިލަރެސްގެ ވެސް ހިޔާ ފްލެޓް ވެސް އެއްވެސް މައްސަލައެއް ނެތްކަމަށް. ފަޒުލް އެމްޑީ ކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރުގަ ވިލަރެސްގެ ވެސް ބާކީ ފްލެޓްތަކެއް ހުރި، ހިޔާ ފްލެޓްގެ ވެސް ބާކީ ފްލެޓްތަކެއް ހުރި. އަދި ފަހުން މަގާމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހުގަ ވެސް މި ބައެއް ބޭފުޅުން އެގްރިމެންޓްތައް ކެންސަލް އެނޫން ސަބަބުތަކާ ހުރެ ވެސް ފްލެޓްތައް ދޫކޮށްލި. އަޅުގަނޑު ސުވާލަކީ މިއަދާ ހަމަވެސް ރައްޔިތުންނަށް ނޭނގެ ބާކީވި ފްލެޓްތަކަށް ވީ ގޮތެއް. އެބަ މި އެޗްޑީސީ ތެރޭ ވެސް އަޅުގަނޑު މައުލޫމާތު އެބަ ލިބޭ ބައެއް މީހުންނަށް ވިއްކާފަވާ ކަމަށް މި މޭޒު ދަށުން އިއުލާން ކުރުމެއް ނެތި، ވިލަރެސް، މާ ގިނައީ ކަންނޭނގެ އިނގޭތޯ ސުވާލު. އިނގޭތޯ؟ މި، އާދެ. މި ތިން ހަތަރު ސުވާލު އިނގޭތޯ؟ މި، އިނގޭތޯ؟ އޯކޭ. މިތަނުގެ އެއްވެސް މުވައްޒަފެއް، އަޅުގަނޑަށް ހީވަނީ ދެން ނިމުނީހެން ސުވާލު. އިނގޭތޯ؟ މިތަނުގެ އެއްވެސް މުވައްޒަފެއް މި މައްސަލައާ ގުޅިގެން ވަކިކޮށްފަކާ ވެސް ނުވާނެ، ޑިމޯޓް ކޮށްފަކާ ވެސް ނުވާނެ، އެއްތަނުން އަނެއްތަނަށް ބަދަލުކޮށްފަކާ ވެސް ނުހުންނާނެ. އިނގޭތޯ؟ ތި ސުވާލު އެންމެ ކުރިން ކުރި ސުވާލަށް ޖަވާބު ދެއްވިއްޖެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އިނގޭތޯ؟ ވިނަރެސް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ސަރުކާރާ ހަވާލުވީ އިރުގަ، އިނގޭތޯ؟ ސަރުކާރާ ހަވާލުވީ އިރުގަ، 103 ފްލެޓެއް އަޅުގަނޑު ހަނދާން ވަނީ، އަޅުގަނޑު ހަނދާން ބަލި ނޫނިއްޔާ މި ވިއްކަން އިއުލާން ކުރެއްވި. ވިއްކަން އިއުލާން ކުރެއްވި ކޮށްފަ އެ އިއުލާން ބާތިލް ކުރެއްވި. އިނގޭތޯ؟ އަޅުގަނޑު މިތަނަށް އައިއިރުގަ ޖުމްލަ ގޮތެއްގަ ސީލައިފްގެ މައްސަލާގަ 375 ނޫނީ 6 އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ މައްސަލަ އުޅޭ ސީލައިފް ކޭސަސްގެ. އިނގޭތޯ؟ ކޯޓް ކޭސްގެ މީގެ ތެރެއިން އެއްބައި މީހުންނަށް ހުރީ ސީލައިފް މި ވިނަރެސްގެ އެލޮކޭޝަންސް ހެދިފަ. އަނެއްބައި މީހުންގެ ތެރެއިން ގާތްގަނޑަކަށް 203 މީހުން އޮތީ ކޯޓް ކޭސްއަކަށް ވަދެފަ ތަންފީޒު ކުރުމަށްޓަކާ. އިނގޭތޯ؟ އެ މީހުންނަށް މިދިޔަ ސަރުކާރުން އޮތީ އެގްރިމެންޓެއް ހަދާފަ އެބޭފުޅުންނަށް ފްލެޓް ދޭން ޖެހޭނެ ކަމަށް. އިނގޭތޯ؟ މިތަނުން ދެފަހަރަކަށް އިއުލާން ކޮށްފައި މި އެ ސީލައިފް މީހުންގެ ހައްގުތައް މި މިސާލު ގެއްލިފައި ހައްގެއް ވެއްޖިއްޔާމު ރިސިޕްޓާއެކީވަ މިތަނަށް އަންނާށޭ. މިތަނުން އެބަހުރި ޕޭމަންޓް އިޝޫ ކޮށްފަ މި އެ ފަރާތްތަކަށް. އޭގެ ތެރޭގަ 203 ފަރާތެއް ހިމެނޭ. ދެން މުޅި ޖުމްލަ މި ދެންނެވީ 370 ކޮންމެސް އެއްޗެއް ހަމަވަނީ. އިނގޭތޯ؟ އެ 203 މީހުންގެ ކޯޓް ކޭސްއެއް އޮތޭ އެއިރުގަ އަޅުގަނޑުމެން އަތުގަ ހުރި ވިނަރެސްއާ އަދި އަޅުގަނޑުމެން އަތުގަ ހުރި ހިޔާ އެލޮކޭޝަންސް އަޅުގަނޑުމެން އިސްކަން ދިނީ މި 203 މީހުންގެ ކޯޓް ކޭސްގެ އޮތް މައްސަލަ ހައްލު ކުރަން ވެގެން. އިނގޭތޯ؟ އެ މައްސަލަ އަޅުގަނޑުމެން ހައްލު ކުރީ. އަޅުގަނޑުމެން މިތަނަށް އައިސް މި ކުރާ ކަމަކީ ދިމާވެފަ ހުރި މައްސަލަތައް ހައްލު ކުރަނީ. އެހެންވީމަ އެ ޔަގީންކަން އަޅުގަނޑުމެން މި އަރުވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މިތަނުން އެއްޗެހި ބަހަނީކީއެއް ނޫން. މި ދިމާ އަދިވެސް އެބައުޅޭ ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ވެއްޖެއްޔާމު މި ސީލައިފް ކޭސްގެ 75 ނޫނީ 80 ދޭތެރޭގަ އަދަދެއް އެބައުޅޭ އަޅުގަނޑުމެން މައްސަލަ ހައްލު ނުހޯދޭ. އެ ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެން އެމީހުންނަށް މައްސަލަ ހޯދަ ދޭންޖެހޭ ކަންކަން އެގްރިމެންޓް ބުނާ ގޮތުން ކަމުގަ ވަންޏާމު. އެ މިދިޔަ ސަރުކާރުން ވެފައި އެއްބަސްވުމެއް. އަޅުގަނޑު އުއްމީދު ކުރަން ކުރެވޭ ހުރިހާ ސުވާލެއް މި އަޅު ޖަވާބު ދެވިއްޖެ ކަމަށް. އިނގޭތޯ؟ ނިންމާލަން. އިނގޭތޯ؟ ނިންމާލަން. އިނގޭތޯ؟ އޯކޭ، އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް ވަޑަ. މި ހުރިހާ ބޭފުޅުންނަށް ސުވާލު ދެވިއްޖެތޯ؟ ޕީއެސްއެމްގެ ޓީވީ ޗެނަލްތަކާ ރޭޑިއޯ.